ชาติสดใสแมกไม้นานา หมู่มวลพฤกษาลานตาทั่วไป ร่มเย็นอยู่ใต้บุญบารมี ขององค์ปฐมกษัตรี จามเทวีศรีหริภุญชัย กว่า 1,300 ปี ทรงสร้างธานีรุ่งเรืองวิไล เมื่อครั้งก่อนกาลตำนานบ่งไว้ หริภุญชัย ยิ่งใหญ่เหลือนาม ฟูเฟื่องอัคระ เด่นล้ำศิลปะงามมากมาย พุทธศาสตร์เบ่งบานสานใจ ประเพณีสืบไว้งดงาม บ่มจิตกายใจไว้ด้วยวัฒนธรรม ผู้คนกล่าวขานขนานนาม ว่าเป็นเมืองงาม หริภุญชัย จวบจนวันนี้คือเมืองลำพูน ทั่วถิ่นแคว้นแสนอบอุ่น สมเป็นเมืองบุญดังนามขานไทย อุดมสมบูรณ์ด้วยพืชพันธุ์ธัญญาหารทั่วไป เทิดทูนครูบาเจ้าศรีวิชัย อยู่เหนือจิตใจเราไปชั่วกาล นอบน้อมบังคมกราบนบ ไหว้ตี้เคารพแก้วสามประก๋าน สมเด็จปุทธะประตนศักดิ์สาร พระธรรมบาลกำสอนตันเจ้า สังฆะประสงค์ต๋นสืบเก๊าเหง้า ศาสนาเฮาพุทธะ ปิต๋ามารดาอาจาริยะ ผู้เป๋นครูแก้วสอนดี ตู๋ข้ามอนไท้ขอเอาวจี มาเป๋นกลอนวาตี โบราณค่าวสร้อย ต๋างดงบุปผามาลาดอกน้อย ถวายวันตาตันไท้แลเหย ขอยกมือนอบน้อมถวายความเคารพ ยังพระไตรรัตนผ่านแผ้ว พระแก้วเจ้าตังสามประก๋าน อันเบ่งบานและงดงามในเบื้องต้น ท่ามกลางและในตี้สุด เป๋นตี้กราบสักการะปู๋จาของจาวปุทธ หมู่เฮาต้านตังหลาย ถวายความนอบน้อม ถวายความเคารพ ปู๋จาศีลธรรมกรรมฐาน ยังครูบาอาจ๋ารย์ ปราชญ์ราชบัณฑิต พระสงฆ์องค์สามเณรจุ๊ต๋นจุ๊องค์ ด้วยความเคารพยิ่ง ขอไหว้สาต้านพระครูสมุห์วิสุวัฒน์ วรกิจโจ ต้านผู้อำนวยก๋านสถานีวิทยุเปื้อก๋านศึกษาพระพุทธศาสนาและวัฒนธรรม 104.50 เมกะเฮิรตซ์ วัดฝายหิน จังหวัดเจียงใหม่ พระมหาเถรานุเถระครูบาอาจ๋ารย์ในตี้นี้ตี้ฮับชมฮับฟังในเฟซบุ๊ก ไหว้สาต้านพระครูวรธรรมนาถวัดหนองเหียง ดอยหล่อ โดยความเคารพนะครับ เจริญสุขเจริญปอน อนุโมทนา ชื่นชมยินดี โดยมิตรไมตรีแก่สาธุชนทุกคนทุกท่าน ยินดีต้อนฮับเข้าสู่รายก๋านวาทะธรรมอู่กำยอง ประคองโดยอาตมาภาพ พระครูสังฆรักษ์กฤษณ์นิธิทัศน์ กิตติโสภณเมธี เจ้าอาวาสวัดสะปุงน้อย ตำบลม่วงน้อย อำเภอป่าซาง จังหวัดละปูน ประธานหน่วยอบรมประชาชนประจ๋ำตำบลม่วงน้อย ผู้ช่วยเลขานุก๋านรองเจ้าคณะจังหวัดละปูน หัวหน้าพระธรรมวิทยากรจังหวัดละปูน เจ้าของรายก๋านวาทะธรรมกำยอง นำมาปรองดองศรัทธา อู้จ๋าภาษาธรรม หื้อกับบรรดาฆราวาสญาติโยมประจ๋ำทุกวันเสาร์และวันอาทิตย์ ช่วงของรายก๋านวันอาทิตย์พบกับอาตมาภาพ ตั้งแต่เวลา 8 นาฬิกาจ๋นเถิง 10 นาฬิกา 2 ชั่วโมง ปี้น้องศรัทธาสาธุชนคนดีตังหลาย ตึงญิงตึงจาย ผู้ขวนขวายมาสดับฮับธรรมรสบทเตสนา กิ๋นข้าวงายกั๋นแล้วกา ศรัทธาตังหลาย ไปเยียะก๋านทำงานกั๋นแล้วกา ศรัทธาตังหลาย วันนี้เป๋นวันอาทิตย์ ราชการอาจจะหยุด แต่อาชีพเกษตรกร เกษตรกรรม ผู้ทำไฮ่ทำนาทำสวน ใส่น้ำ พ่นยา ปลูกข้าว ปลูกลำไย เก็บลำไยนี่ ช่วงนี้ไม่มีวันหยุดราชการ ถ้าหยุดก็จะได้คลานออกบ้าน ก็เพราะมันมีสตางค์อะ มันได้สตางค์ไง เนาะ มันมีวันหยุดราชการเนาะญาติโยม หนักก็เอา เบาเราก็สู้เน้อโยมเน้อ เป๋นก๋ำลังใจ๋หื้อแก่ทุกแรงงานทุกท่าน รายก๋านในวันนี้เผยแผ่ทางสถานีวิทยุ คลื่น 104.50 เมกะเฮิรตซ์ อำนวยก๋านอนุเคราะห์โดยท่านพระครูสมุห์วิสุวัฒน์ วรกิจโจ เจ้าอาวาส และท่านผู้อำนวยก๋านหรือท่าน ผอ. ญาติโยมสาธุชนตังหลาย หากว่าต้านตังหลายฟังแล้ว โอ้ มันเป๋นแก้วเป๋นแสง มันงาม ฟังแล้วมันได้คติธรรมนำใจ๋ ฟังแล้วมันม่วน ฟังแล้วมันไพเราะเสนาะหู ก็โทรศัพท์มาอู้จ๋ากั๋นหน้าไมค์ ใต้รายก๋านเน้อ 9 โมงเกิ่ง 064 0355258 เบอร์เก่าเบอร์เดิม เพิ่มเติมคือ น่ารักกว่าเดิม ญาติโยมสาธุชนตังหลาย วันนี้ 11 สิงหาคม 2567 วันพรุ่งนี้เป๋นวันมหามงคลสองประก๋าน ประก๋านแรก มหามงคลสมัยในทางพระพุทธศาสนาหรือสาธุชนชาวพุทธ คือวันศีล 8 ค่ำ 12 สิงหาคม 2567 ประก๋านตี้สอง มหามงคลสมัย ญาติโยมสาธุชนทุกคนทุกท่าน เป๋นวันครบ เป๋นวันเฉลิมพระชนมพรรษา ครบ 92 พรรษา สมเด็จพระบรมราชชนนีพันปีหลวง หรือสมเด็จพระบรมราชินีของหมู่เฮาสาธุชนคนไทย ตี้เคารพสักการะบูชาและนับถือมาโดยตลอด ญาติโยมตังหลาย ครูบาตังสารภี หนองแฝก เปิ้นแซวมาว่าเป๋นแก้วเป๋นแสง อันเป๋นแก้วเป๋นแสงนี่บ่ฮู้ว่าโตคุณเตด หรือว่าน้ำเสง หรือว่ากำอู้กำจ๋าบ่ฮู้เนาะ ตามว่าครูเนาะ สาธุชนตังหลาย มงคลสมัยสองประก๋านตวยกั๋น อย่างตี้บอกไป นึ่ง พรุ่งนี้วันพระธรรมัสสวนะ ซึ่งวันธรรมัสสวนะเนี่ย เดิมที พระพุทธองค์บอกว่า เอ๊ะ เฮามีก๋านนัดประชุม ก๋านฟังธรรม ก๋านอู้ก๋านจ๋า เฉพาะฝ่ายบรรพชิต ทีนี้ญาติโยมเปิ้นน้อยใจ๋ อุบาสกอุบาสิกาเปิ้นบอกว่า โอ้ ก็มีกาพระเณร มีกาตุ๊เจ้า มีกาเหล่าสาวก ได้ฟังน้ำฟังธรรม ข้าพเจ้าตังหลายเหล่าชาวพุทธเนี่ย อุบาสกอุบาสิกาเนี่ย บ่มีโอกาสฟังธรรมเลย จะเยียะจาใด พระพุทธองค์ก็ทรงบอกว่า เอานี้ ตั้งแต่นี้ต่อไป 8 ค่ำ 15 ค่ำเนี่ย ฮ้องว่าวันธรรมัสสวนะ ปากั๋นมาฟังธรรมเน่อ เฮาจะแสดงธรรม และเหล่าสาวกจะแสดงธรรมหื้อฟัง ทุกๆ 8 ค่ำ 15 ค่ำ นี่ตี้ไปตี้มาของวันธรรมัสสวนะ วันศีลวันธรรม ซึ่งวันศีลวันธรรมเนี่ย จริงๆ แล้วหัวใจ๋สำคัญก็คือวันฟังธรรม มันแปลว่าก๋านฟังธรรมโดยตรง บ่มีศัพท์แผกอื่นไปอย่างใด วันศีลนี่นะ วันธรรมัสสวนะ วันพระนี่นะ แปลว่าก๋านฟังธรรม ดังนั้น เมื่อเถิงคราววันศีลวันธรรม ออกวาสา ก๋างวาสา เข้าพรรษา หรือช่วงไหนก็ต๋าม สัญลักษณ์ตี้ปักใจ๋ของชาวพุทธบริษัทเนี่ย ก็จะปากั๋นไปวัดไปวา ยิ่งในช่วงของก๋างวาสานี่แหละญาติโยม โอ้ มีแต่พุทธบริษัท พุทธศาสนิกเมธีคนดีตังหลาย ขวนขวายกั๋นมาทำบุญตักบาตร หยาดน้ำ บำเพ็ญเพียรภาวนา ฟังน้ำฟังธรรมบ่ขาด อย่างวัดสะปุงน้อยเนี่ย ก๋างวาสาตึงมื้อตึงวันเนี่ย ถ้าวันศีลนะ ประมาณ 20 ป๋าย 30 40 ขึ้นๆ ลงๆ เพราะเป๋นช่วงลำไย เป๋นช่วงเก็บลำไยอะ ศีลไหนนี่นะ ถ้าลำไยดกนี่นะ ปู๊ดโธ่ ติ๋มบาตร ติ๋มกกข้าว ติ๋มสัง เณรจุนปอว่า อาจารย์ครับ ปากผมจะเป็นขางไหมครับ วะ เณรก็อู้ปะแลดเมืองเนาะ เป๋นขางวะ เออ กิ๋นนี่ปู๊ดโธ่ ลิ้นปู๊นปอปองปอไก่หมดอะ เดี๋ยวก็ลำไย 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 ก็หน้าทุเรนนี่เขายังบ่เอาทุเรนมาตานหื้อพ่องอะ ทีมลำไยนี่เด็ดมาติมบ้านติมเมือง ติมบ่าติมกกเข้า หน้าทุเรียนก็เอามาตานี้พ่องกะ อันนี้นี่ โอ้ ได้ซื้อกิ๋นตั๋วเดียวอะ กำซื้อก็ปู๊นเนาะ ปี๋ไหนแล้งไหนได้ลอเปิ้นมาตานวันเกิด อันมาตานก็บ่ใจ้มาตานหื้อแก่นเดียวติมนะ ผ่ากึ่ง อันผ่ากึ่งแล้วก็ควักออกแจ้ตู้เย็นตี้บ้านหื้อกึ่งนึ่ง เอามาตานหื้อสองโยงสามโยง อ๋อ อินดู สังโฆ อะระหัง พุทโธ โยม แซวลิ้นบ่ได้ ถ้าได้ก็ดี ว่าอู้ว่าแต๊เน่อ ญาติโยมเน่อ ว่าลิ้นว่าเน่อ ไปโขดไปเกลียดกั๋น อารมณ์ดีมีชัยไปกว่าครึ่งนะ ยิ้มเยอะๆ จะได้ไม่เลอะเทอะไปวันๆ ยิ้มตลอดไป ใจบริสุทธิ์ตลอดกาล ยิ้มนานๆ ไปอยู่สวนปรุง อย่างตุ๊เจ้านี่ก็นั่งคนเดียว ยิ้มตั๋วเดียว ใค่หัวคนเดียว ปะ ห้ำผูกสวนปรุงบ่ เอาละ ญาติโยมสาธุชนตังหลาย วาระตี้สอง มหามงคลสมัย ก็คือวันเฉลิมพระชนมพรรษาครบ 92 พรรษา สมเด็จพระนางเจ้าสิริกิติ์ พระบรมราชินีนาถ พระบรมราชชนนีพันปีหลวง ดังนั้นพรุ่งนี้เป๋นวันแห่งมงคลสมัยของประเทศไทย ทุกภาคส่วน เช่น ในวัด บ้าน โรงเรียน องค์การบริหารส่วนตำบล เทศบาล อบจ. หรือแม้กระทั่งว่าจะเป๋นสถานที่ราชการทุกที่ทุกแห่งในประเทศไทยและต่างประเทศ ต่างก็จะจัดงานถวายเป๋นพระราชกุศลแด่พระองค์ท่าน สมเด็จพระพันปีหลวง สมเด็จพระบรมราชชนนีพันปีหลวง ญาติโยม พระองค์เจริญสิริอายุวัฒนาสถาพรนี่ 92 พรรษานี่ โห ไม่ธรรมดานะ นี่คือพระบารมีของพระองค์ท่าน ดังนั้นญาติโยมตังหลาย พระองค์จึงทรงพระราชทานคำขวัญวันแม่แห่งชาติ ประจ๋ำปี๋ 2567 ไว้ดังนี้ เปื้อชี้หื้อหมู่เฮาตังหลายตระหนักเถิงพระคุณแม่ ลูกหลานตระหนักเถิงพระคุณแม่ พระคุณพ่อ ผู้มีพระคุณเรียกว่าบุพการี คำขวัญวันแม่ประจ๋ำปี๋ 2567 ได้แก่ คือใยรักถักร้อยด้วยชีวิต สร้างอีกหนึ่งชีวิตจนเติบใหญ่ ทอเส้นสายคุณธรรมสู่หัวใจ ลูกทดแทนคุณแม่ให้สู่แผ่นดิน นี่คือคำขวัญที่ล้ำค่า ญาติโยมสาธุชนตังหลาย ดังนั้นหมายความว่า เมื่อเถิงเวลาวันแม่แห่งชาติ ทำไมถึงจะต้องมีวันแม่แห่งชาติ แล้วก็หมู่เฮาจะต้อง โอ้ กระสับกระส่าย ทำไมเฮาจะต้องมีความตระหนกตกใจ๋ตื่นเต้น กิจกรรมวันแม่ทุกสิ่งทุกประก๋านตี้เฮาจะทำ เพราะหยัง เปิ้นบอกว่าเป๋นกุศโลบายเพื่อกระตุ้น กระตุ้นหื้อหมู่เฮาผู้เป๋นมนุษย์เนี่ย ผู้เป๋นคนเนี่ย ไม่ลืมคุณของผู้มีพระคุณ บ่ลืมคุณคนเป๋นแม่ จริงๆ แล้วลูกหลานคนใดไม่ลืมพระคุณพ่อแม่ตลอดชีวิต ตลอดเวลา รำลึกถึงทุกวันทุกเวลาเนี่ย มงคลแก่ชีวิตอย่างมาก ตกน้ำบ่ไหล ไฟลามก็บ่ไหม้นะ เพราะท่านเป็นพระพรหม เป็นร่มไทร ร่มโพธิ์ใบใหญ่ ร่มไทรใบหนา นี่คือบิดาและมารดาของคนเป็นลูกของหมู่เฮานี่แหละ ถามว่าเฮาเกิดมาได้จาใดญาติโยม ก็ตอบว่าจากท้องคุณแม่ สู่สายใยรักถักทอของคุณพ่อ ประสานต่อมาเป็นลูกมาเป็นเรา ดังนั้นเกิดจากความรัก เกิดจากความสมัครสมานสามัคคี เกิดจากความเปรมปรีดิ์และ ยินดี จึงมีเรา สาธุชนทุกคนทุกท่าน อาตมาภาพไปเป๋นพระวิทยากรค่ายคุณธรรมนำใจ๋ ตี้ผ่านมาเนี้ยของนักเรียนโรงเรียนแห่งหนึ่งในจังหวัดละปูน ไปจัดตี้จังหวัดเจียงใหม่ ในช่วงของก๋านทำกิจกรรม นักเรียนหญิงคนหนึ่งอยู่ ม.2 ก็เดินเข้ามาแล้วก็ไหว้กราบอาตมาภาพ พระอาจารย์คะ หนูอยากจะสอบถามเป็นการส่วนตัวหน่อยค่ะ เฮาก็กึ๊ดว่า โอ้ มีเรื่องอะหยังหา ผิดใจ๋กับเจ้าหมู่ก้า อ่ะ หนูมีอะไรว่ามา หนูอยากจะสอบถามและอยากจะได้คำตอบค่ะ เขาถามว่า ทุกวันนี้ หนูรู้สึกไม่แฮปปี้ รู้สึกไม่โอเคกับคุณพ่อคุณแม่หนูเลยค่ะ เอ้า ทำไมอะลูก อาตมาภาพก็ถาม นักเรียนหญิงคนนี้ก็บอกว่า หนูเคยได้ยินเขาบอกว่า หนูไม่น่าเกิดมาเลยค่ะ ถ้าหนูเกิดมาแล้วเป็นแบบนี้ไม่ต้องเกิดมาก็ได้ค่ะ หนูเคยได้ยินคำนี้ตั้งแต่เล็กค่ะ ก็เลยจำฝังใจ พระอาจารย์ช่วยปลอบประโลมและให้กำลังใจหนูหน่อยได้ไหมคะ ตอนเนี้ยหนูจิตตกหนักมาก เวลาหนูเห็นหน้าพ่อหน้าแม่หนู คำเนี้ยจะขึ้นมาในสมองทันที อาตมาภาพก็เลย โอ้ เป๋นงานหนัก พอได้พักสมองแล้วก็ได้ตรองว่า เอ๊ะ เฮาจะจ้วยกำอู้ละอ่อนคนนี้จาใด ก็พอเถิงเวลาทำวัตรสวดมนต์ต๋อนค่ำเรียบร้อยปุ๊บ ก็ฮ้องละอ่อนคนนี้ หนู มาหาพระอาจารย์นี้ พระอาจารย์มีคำตอบให้ แต่คำตอบตี้อาตมาภาพหื้อไปเนี่ย จะดีหรือไม่ดี ก็บ่ฮู้นะ อันนี้ในส่วนของอาตมาภาพตี้สามารถกึ๊ดได้ ณ ต๋อนนั้นน่ะ สถานการณ์มันบังคับ ด้วยเวลากระชับตวย ก็บอกไปว่า หนู สิ่งแรกที่หนูควรภูมิใจ คือ หนูต้องภูมิใจก่อนว่า หนูเกิดมาเป็นมนุษย์ละ เนี่ยคือภูมิใจอันดับแรก มากไปกว่านั้น หนูต้องภูมิใจว่า พ่อแม่ทำให้หนูเกิดมาได้ ครบ 32 ประการด้วย มีสติปัญญาทุกสิ่งทุกประการ หนูภูมิใจอย่างที่สอง และคำพูดต่างๆ ที่หนูเคยได้ยินก็ดี ที่ผ่านมาอดีต ตอนเนี้ยให้หนูลบมัน พยายามลบไป หนูไม่ต้องคิดนัก ไม่ต้องคิดมาก ไม่ต้องคิดเยอะ สิ่งที่หนูต้องคิด ณ จุดนี้คือโฟกัสเรื่องการเรียนมากกว่า เมื่อไหร่ก็ตามที่เราเรียนสำเร็จแล้ว นั่นแหละเราจะภูมิใจ และสิ่งที่เขาสบประมาทหรือคำพูดนั้นๆ ก็จะค่อยๆ เลือนหายออกไป หนูทำตัวเองให้ดีที่สุดเท่าที่หนูจะทำได้ ดีที่สุด ณ จุดที่เราทำ อาตมาภาพก็บอกไปแบบนี้ เขาก็ฮ้องไห้ นั่งไห้ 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 สักพักหนึ่งเขามา ขอบคุณค่ะพระอาจารย์ หนูทำใจได้แล้วค่ะ หนูมีสติแล้วค่ะ ก็เฮฮาปาร์ตี้กับละอ่อน กับเจ้าหมู่เจ้าฝูง ดังนั้น ญาติโยมสาธุชนตังหลาย บ่ว่าเฮาจะเจอเหตุการณ์อะหยังต่างๆ ในครอบครัวก็ดี ในสังคมก็ต๋าม หื้อหมั่นระลึกไว้เสมอว่า โอ้ ดีใจ๋แล้วตี้เฮาเกิดมา แต่ในขณะเดียวกั๋น ฉันจะทำอย่างไร มีชีวิตอยู่ได้อย่างไรในก๋านเดินต่อไปอย่างมีความสุขและสง่างาม บางคนท้อว่า เอ๊ะ เฮาบ่มีป้อบ่มีแม่อย่างเปิ้นน่ะ น้อยใจ๋ ญาติโยม ตะวานี้อาตมาภาพได้โพสต์เฟซบุ๊กหนึ่งสเตตัส ไปหันโรงเรียนหนึ่งต่างจังหวัด มีก๋านโพสต์บอกว่า งดจัดกิจกรรมวันแม่แห่งชาติ เพราะเป็นห่วงสภาพจิตใจของนักเรียน อาตมาภาพก็ไปอ่านทุกบทความ ทุกข้อความ เขาบอกว่า โฮงเฮียนเนี้ยบอกว่าเป๋นห่วงสภาพจิตใจ๋ละอ่อน เพราะว่าเด็กทุกคนมีความแตกต่างกั๋น บ่เหมือนกั๋น และไม่สมบูรณ์กั๋นโดยสิ้นเชิง ด้วยประการทั้งปวง ละอ่อนบางคนมีป้อแม่สมบูรณ์แบบ ก็เอาป้อแม่มานั่งจะกราบ จะถวาย จะมอบพวงมาลัย แต่เด็กบางคน ละอ่อนบางคนไม่มีพ่อแม่ ต๋ายพ่อง หย่าร้างพ่อง หนีพ่อง หายพ่อง บ่มาพ่อง อย่างใดก็ต๋ามบ่ฮู้ เอาปู่ เอาต๋า เอายามา เอาปี้สาวมา เอาน้องมา เอาป้าข้างบ้านมา คนนั้นคนนี้มาแตน ละอ่อนคนนั้นจะฮู้สึก โอ้ เฟลละ จะฮู้สึกบ่ดีละ น้อยใจ๋ว่าพ่อแม่ของคนอื่นทำไมมีอะ ทำไมมาได้ และพ่อแม่ฉันน่ะอยู่ไหน มันจะสร้างปมด้อยหื้อละอ่อน ไม่ได้ โฮงเฮียนนี้ก็เลยโพสต์บอกว่าจะทำกิจกรรมวาดภาพเรียงความเฉพาะในโรงเรียน ไม่เชิญพ่อแม่มาทำกิจกรรมในโฮงเฮียน โอ้ อาตมาภาพหันว่าเนี่ยคือทัศนคติที่ดีของผู้นำ ของผู้อำนวยการ สร้างคุณลักษณะที่งดงามหื้อโฮงเฮียน เป๋นห่วงสภาพจิตใจ๋ของนักเรียนบางคนที่ครอบครัวไม่สมบูรณ์ อาตมาภาพขอชื่นชม เพราะชื่นชอบจึงขอชื่นชม สาธุชนทุกคนทุกท่าน วันพูกเนี่ย วันแม่แห่งชาติ 12 สิงหาคม 2567 กิจกรรมของตังวัดสะปุงน้อย โดยอาตมาภาพเป๋นประธานหน่วย อปต. หรือหน่วยอบรมประชาชนประจำตำบลม่วงน้อยแห่งเนี้ย โดยจะจัดกิจกรรมโครงการธรรมสัญจร บวรประสานใจ ครั้งที่ 1 ประจำปี๋ 67 ตี้วัดสะปุงน้อย โดยเชิญคณะสงฆ์ คณะศรัทธาทุกหมู่บ้านในตำบลม่วงน้อย มาร่วมสวดมนต์ ฟังเตสน์ มาร่วมปฏิบัติธรรม แล้วเจิญสถานศึกษา โฮงเฮียนบ้านสะปุง โฮงเฮียนบ้านป่าตาด โดยหื้อครูนำนักเรียนทั้งสองโรงเรียนมา ร่วมสวดสรภัญญะ สวดมนต์หมู่สรภัญญะ สรรเสริญคุณพระรัตนตรัย เพราะเป๋นก๋านเชื่อมสานสัมพันธ์ส่งเสริมสนับสนุน ด้านศึกษาสงเคราะห์ หื้อละอ่อนมีบทบาท มีเวทีในก๋านแสดงออก บางครั้งบางทีโฮงเฮียนมีกิจกรรมวิชาการแข่งนั้นแข่งนี้ แต่ทักษะหรือกิจกรรมทางพระพุทธศาสนา ความสามารถของละอ่อนเนี่ยอาจจะบ่ค่อยได้ออก ก็เวทีแห่งเนี้ยเป๋นเวทีตี้ซัพพอร์ตหรือสนับสนุนส่งเสริม หื้อละอ่อนได้เพิ่มเติมความสามารถในส่วนนั้น เอาละอ่อนมาสวดสรภัญญะเป๋นเบื้องต้นเปิดงานเสียก่อน จากนั้นคณะสงฆ์มาถึง ข้าราชการ กำนัน ป้อหลวงบ้าน นายกเทศบาล สาธุชนทุกคนทุกท่านมาถึงก็ลงทะเบียนและเริ่มกิจกรรมในก๋านไหว้พระสวดมนต์ วันพรุ่งนี้มีท่านนายภัทรพล ผัดดวงธรรม นายอำเภอป่าซาง ปอเมืองป่าซางก็จะมาเป๋นประธานเปิดโครงการประสานใจ๋ตวยกั๋น มีโฮงทานประมาณ 20 ป๋ายต๋อนนี้นะ ตี้แจ้งมา ตางเฟซบุ๊ก ตางสายวิทยุ แล้วก็ตางในหมู่บ้าน ก็ประมาณ 20 กว่า 20 ป๋าย ถ้าจ๋ำบ่ผิดก็ 22 23 โฮง ทีนี้พรุ่งนี้จะมีก๋านเตสนาธรรมตวยเน่อญาติโยมเน่อ จะมีก๋านเตสน์ธรรม เป๋นธรรมบรรณาการ ธรรมบรรยายญาติโยม ธรรมบรรยาย ก็จะเตสน์ธรรมในช่วงเวลาหลังจากตี้สวดมนต์เรียบร้อย เวลา 15 นาฬิกา 3 โมงแลง โดย นิมนต์ท่านพระครูพิพิธปริยัตยาภรณ์ หรือพระมหาอภิวัฒน์ กันตสีโล ประธานหน่วยอบรมประชาชนประจำตำบลชมพู เจ้าอาวาสวัด ทุ่งขี้เสือ สารภี เจียงใหม่ มาเตสนาธรรม นำปัญญาพัฒนาความคิด ชูจิตใจ๋หื้อหมู่ชาวพุทธตังหลายได้สูงขึ้นอีกหนึ่งระดับ ดังนั้นพรุ่งนี้กิจกรรมดำเนินไปตั้งแต่เวลาบ่ายโมง 13 นาฬิกา จ๋นเถิงเวลา 16 นาฬิกา 4 โมง หลังจากนั้นเวลา 16 นาฬิกา 30 นาที ก็จะมีกิจกรรมหรือพิธีตอดผ้าป่าสามัคคีของตำบลม่วงน้อย โดย รพสต. อนามัยนี่แหละตี้เฮาฮ้องกั๋น อันนี้เป๋นต้น ดังนั้นญาติโยมศรัทธาสาธุชนตังหลาย ตึงญิงตึงจาย ตึงหนุ่มและเฒ่า ต้านตังหลายหากว่าจะเข้ามาสู่อารามนามว่าวัดสะปุงน้อย พรุ่งนี้เชิญมาได้เน่อ เรียนเชิญเจริญพรได้ทุกคนทุกท่าน มารวมกั๋นเน่อ กิจกรรมโครงการธรรมสัญจร บวรประสานใจ เพื่อเชิดชูพระพุทธศาสนา เพื่อสานศรัทธาหื้อได้มั่นคงเจริญต่อไป โยม มาอู้มาจ๋ากั๋นก็ดี ได้ปะหน้าปะต๋ากั๋น ได้นั่งอู้นั่งยิ้ม มิตรไมตรี ผูกไมตรีสมานฉันท์ต่อกั๋น นี่เป๋นสิ่งตี้ดีนะ เป๋นนิมิตหมายอันดี เพราะวันพรุ่งนี้วันแม่แห่งชาติ ราชการหรือหน้าตี้ก๋านงานหยังต่างๆ หยุดหมดเลย พรุ่งนี้เป๋นวันนึ่งฟังเทศน์ฟังธรรม และปาคุณปอคุณแม่มาเน่อ พาพ่อพาแม่มานะ ยินดีต้อนฮับนะ วัดสะปุงน้อย ตำบลม่วงน้อย อำเภอป่าซาง จังหวัดลำปูน ปานมากั๋นเน่อ ญาติโยมเน่อ มีโฮงทานหลายหลากมากประก๋าน และอาตมาภาพก็ขออนุเคราะห์เมตตาญาติโยม หากว่ามีจิตศรัทธา จะร่วมกับอาตมาภาพ ซึ่งในก๋านนี้อาตมาภาพได้นำ เหมาเนาะ ได้เหมาเปิดรถตี้เปิ้นขายน้ำชากาแฟชามุกนั่นน่ะ อาตมาภาพก็ไปติดต่อมา เพราะว่าอากาศมันฮ้อน ญาติโยม ช่วงเนี้ย ผู้มาร่วมงานจ๋ำนวนเยอะ ประมาณ 200-300 ท่าน ลำพังน้ำดื่มน้ำเปล่าก็ดี แต่ว่ากิ๋นอะไรหื้อมันสดชื่นเหมือนเฮาอะ ต๋าเปิ้นต๋าโตอะ เฮาก็ยังเซาะว่าหาน้ำตี้มัน โอ้ กิ๋นแล้วมันสบายใจ๋ สบายก๋าย มันโมน มันลำอะ กิ๋นแล้วมันจุ่มมันเย็น ก็ตี้กิ๋นกิ๋นกั๋นตึงวันเนี้ย ทุกเพศทุกวัยด้วย ก็คือชานมไข่มุก ก็เลยติดต่อเหมาทั้งคันมาเลย เหมาทั้งคันมาเลย เขาบอกว่าก็อาตมาภาพ เปิ้นบอกว่าตี๋ไป 3,000 บาท ตี๋ไป 3,000 บาท ก็เลยว่า อยากจะเร่ง ก็ติดต่อมาจอดตี้วัดสะปุงน้อยตลอดทั้งวัน ครึ่งวัน ตั้งแต่บ่ายโมงจ๋นเถิง 4-5 โมง ก็เหมาไปเลย 3,000 บาท ดังนั้นก็หากว่าญาติโยมมีจิตมีใจ๋ศรัทธา ก็เปิดบุญแก้วละ 20 บาท ญาติโยมเน่อ แก้วละ 20 บาท ใผจะฮอมจะตานกี่แก้วก็แล้วแต่ศรัทธานะ อาตมาภาพเวลาบอกบุญ เวลาอู้หยังไปก็ตึงเขนดอกจันใหญ่ๆ เลยว่าไม่ได้บังคับ บ่ได้คำ บ่ได้เขนะ แล้วแต่คุณเต๊อะ จะกิ๋นก็ยินดี จะตานก็ยินดี มีจิตเมตตาอารีเอื้อเฟื้อเผื่อแผ่ด้วยกัน ฉันก็ยินดีนะโยมนะ จะกิ๋นจะตานโลมกั๋นเน่อ แก้วละ 20 บาท แก้วละ 20 บาท จ๋ำนวน 200-300 แก้ว โรมเป๋น 3,000 บาท ญาติโยม เหมาหมดก็ได้ อนุโมทนา โอ้ คนนั้นแก้ว คนนี้แก้ว คนนี้แก้ว คนนั้นแก้ว แล้วแต่จิตศรัทธาเลย ฮอมกั๋นจ้วยกั๋นเน่อ ญาติโยมเน่อ อาตมาภาพตั้งเก๊าหื้อละ น้ำดื่ม น้ำกิ๋น น้ำหวาน มันใจ๋เย็นยะ กิ๋นตานน้ำเนี่ย เวลาเฮาจะทำก๋านทำงานหยังต่างๆ ก็จะราบรื่น แล้วก็จะบ่มีความลำบาก จะชุ่มชื่น ชุ่มเย็น ชุ่มฉ่ำ จะมีคนอุปัฏฐากอุปถัมภ์ก้ำจูดูแล สัมฤทธิ์สำเร็จทุกอย่างญาติโยม ต้านน้ำนี่นะ อานิสงส์เนี่ย ไม่เหือดไม่แห้ง ไม่ต่ำกว่าคน ไม่จนกว่าใคร บ่ว่าน้ำหยังต่างๆ เวลาคนเฮากิ๋นแล้วเนี่ย มอบให้เขาก็ดี ถวายให้พระก็ดี เลี้ยงเปิ้นก็ดี เวลาเปิ้นกิ๋นแล้ว อานิสงส์ตกตี้เฮานะ โอ้ย เฮาตึงใจ๋ดีใจ๋บานน่ะญาติโยม เนาะ จ้วยเหลือเอื้อเฟื้อกั๋นเน่อ เปิดบุญแก้ว 20 บาทตะนะญาติโยม แก้ว 20 บาท ปู๋จาบุญเนาะ ปู๋จาบุญบารมีเนาะญาติโยม ใผจะตกผลึก หรือมีจิตศรัทธาจะเอากี่แก้ว ก็แล้วแต่ปี้น้องศรัทธา 20 บาท 20 บาทเน่อ เอาละ อันนี้ประกาศไว้เบื้องต้น ญาติโยมสาธุชนตังหลาย เข้าสู่หัวข้อปกิณกธรรม ปกิณกธรรมในวันเนี้ยก็จะขาดพลาดเรื่องไหนไม่ได้เลย นอกเสียจากพระคุณของแม่ แต่วันนี้จะเอาด้านคุณธรรม คุณธรรมของคนเป๋นป้อเป๋นแม่เนี่ย เป๋นบุรพาจารย์ เป๋นบุพการีเนี่ย ผู้ให้กำเนิดเกิดเรามาเนี่ย เปิ้นมีคุณธรรมด้านหยังพ่อง แล้วในทางกลับกั๋น ผู้เป๋นบุตร ผู้เป๋นธิดาล่ะ คนเป๋นลูกเป๋นหลานเนี่ย ญาติโยมตังหลาย คนเป๋นลูกเฮาจะมีคุณธรรมด้านหยังพ่อง และตอบแทนท่านอย่างไร โอ้ ในทางพระพุทธศาสนานี่ให้ความสำคัญอย่างมากนะ โยมนะ โยมแม่กิมหลั่นนะ ดวงสว่าง อนุโมทนาเน่อ กิ๋นตานตวยกั๋นเน่อ แก้วละ 20 บาทนะ น้ำชากาแฟดับหายคลายร้อน 20 บาท 20 บาทเน่อ ญาติโยมสาธุชนตังหลาย ในตี้นี้เปิ้นบอกว่า ต้นไม้ตี้ได้ฮับก๋านดูแลเอาใจ๋ใส่ ใส่ปุ๋ย ใส่น้ำ อย่างลำไยเนี่ย ญาติโยมเอาง่ายๆ กึ๊ดผ่อต้นลำไยน่ะ ใผเป๋นเจ้าไฮ่เจ้าสวน ใผเป๋นเจ้าของสวนลำไย กะเดี่ยวก็ขุด กะเดี่ยวก็ปลูก กะเดี่ยวก็แต่ง กะเดี่ยวก็ตัด กะเดี่ยวก็น้ำ กะเดี่ยวก็พ่นยา ฆ่านั้นฆ่านี้ กะเดี่ยวก็ใส่สารว่ะ กะเดี่ยวก็ปุ๋ยว่ะ โอ้ย มันได้อยู่ได้ยาก บำรุงดูแลจ๋นออกดอก ออกจอ โอ้ ป้องกั๋นแมลงมาขบมากิ๋น ป้องกั๋นนก ป้องกั๋นมันหล่น เอาโฮ่มาใส่ เอานั้นมา เอานี้มา จ๋นมันออกเป๋นหน่วยลำไยอะ หวาน ลำ หอม โอ้ ขายได้ราคา 20 ป๋าย 30 ป๋าย นี่ เก็บกั๋น ขายกั๋น ได้เงินได้กำไร มีจีวิตตี้ดี มีความสุขด้วยนึ่งสมองและสองมือของเฮาเนี่ย เหมือนกั๋นนะญาติโยม ป้อแม่ก็จะอั้นน่ะ อำเปาะอำปอลูกหลาน อ๋อ ฮ้อยป้อนข้าว กิ๋นข้าวคนเดียวบ่ได้ก็เอาอ้าปาก เอาจ๊อนแตงใส่ปาก ลูกก็ลืนมับมับมับ กิ๋นน้ำ ดูดน้ำ กิ๋นนม หลับ คอกคอกคอก เถิงเวลาใหญ่มาก็ไปโฮงฮ่ำโฮงเฮน เตรียมอนุบาล สถานเด็กเล็ก สถานเลี้ยงดูนี่ เข้าอนุบาล เข้าประถม เข้าไปมัธยมอุดมศึกษา มีสังคม มีหน้าก้าบานได้ ก็ย้อนก๋านดูแลเลี้ยงดู เหมือนเฮาดูแลต้นไม้ต้นลำไยเนี่ย ฉันใดก็ฉันนั้น เราดูแลต้นไม้อย่างไร พ่อแม่ก็ดูแลลูกเช่นนั้น เหมือนกั๋นญาติโยม ถ้าเฮาใค่หื้อหน่วยลำไยเนี่ย หน่วยมันออกดีออกงาม เฮาก็ฮู้เคล็ดลับ ฮู้วิธีว่าจะต้องจัดก๋านบริหารจาใด หรือเฮาก็ฮู้ว่าวิธีก๋านจะใส่ปุ๋ย จะพ่นยา พ่นสาร ใส่สารเนี่ย ใส่น้ำเนี่ย ปริมาณเท่าไหร่ หน่วยมันถึงจะออกมาดีมางามมาสมบูรณ์แบบ ป้อแม่ก็เหมือนกั๋น ฮู้เคล็ดลับสารพัดวิธี ไม่ต้องไปเรียนที่ไหน ฮู้โดยจิตใต้สำนึก ของความเป๋นป้อเป๋นแม่โดยสิ้นเชิง ญาติโยม โอ้ ทำจาใดหื้อลูกเฮาใหญ่มา จะใหญ่มาเนี่ย จะหื้อมันเป๋นคนจาใด ไปเฮียนตี้ไหน คบเจ้าหมู่เจ้าฝูงตี้ไหน ไปปะครูโฮงเฮียนเป๋นจาอั้นจาอั้นจาอั้น แล้วก็จะต้องทำตั๋วจาใด โอ้ ใหญ่มาแล้ว มีหน้าตี้ก๋านงานแล้ว สำควร ไปอยู่วัด ไปโบสถ์ ไปนุ่งเหลืองห่มเหลืองไป จะได้ปฏิบัติธรรมบำเพ็ญภาวนา ป้อแม่ก็จะได้บุญ โอ้ โบสถ์แล้ว สิกมาแล้ว โอ้ ไปเป๋นทหาร แต่งงานเอาภรรยามีลูก แต่งมาแต่งไป โอ้ ได้ดีมีงาม อยู่ไปอยู่มาได้เงินได้ทอง สำเร็จ พ่อแม่ภูมิใจ๋ โยม กำว่าป้อแม่ภูมิใจ๋เนี่ย บ่ใจ้ว่าลูกได้ดิบได้ดีอย่างเดียวนะ อันนี้ก็มีส่วน แต่ตี้พ่อแม่จะดีใจ๋และภูมิใจ๋มากตี้สุดนั้นคืออะไร คือเห็นลูกเป๋นคนดี หันลูกตั๋วเก่าบ่ไปเกเร บ่ไปฆ่าสัตว์ตัดชีวิตคน บ่ไปกิ๋นเหล้าเมายาสนุก โอ้ บ่ไปแอ่วสาวแอ่วบ่าว บ่ไปหลิ้นจู๊ บ่ผิดศีลผิดกาม บ่ผิดลูกผิดครอบครัว บ่ลักเล็กขโมยน้อย บ่อยู่ในคอกในคุก บ่โดนคนด่า บ่โดนคนแจ้งคนว่าเนี่ย นี่คือพ่อแม่ดีใจ๋มากๆ แล้ว ภูมิใจ๋ด้วยซ้ำ ญาติโยมศรัทธาสาธุชนตังหลาย ดังนั้นนี่คือสิ่งตี้ป้อแม่เปิ้นปรารถนา และจะต้องทำหื้อได้ แต่ถ้าลูกคนไหน โอ้ ประพฤติบ่ดีบ่งาม ทำกรรมไว้กับป้อกับแม่เนี่ย โอ้ ญาติโยมสาธุชนตังหลาย ใจ้บ่ได้ ใจ้บ่ได้เด็ดขาด ญาติโยม ปี้น้องศรัทธาสาธุชนตังหลาย ฆราวาสญาติโยมคนผู้ฟังทุกคนทุกท่าน นี่คือสิ่งตี้ป้อแม่ต้องก๋านและปรารถนา ใค่หันลูกเป๋นคนดี ถ้าหันลูกเป๋นคนดีนี่ ปู๊ ตึงบ่เอาหยังสักอย่างแล้ว เพราะคนดีอยู่ที่ไหนใครก็รัก เป็นประจักษ์ต่อทุกที่ ดีทุกหน คนดีนี่นะ อยู่ตี้ไหนใผก็ฮักนะญาติโยม มีคนรังเกียจเดียดฉันเด็ดขาดเลย ป๋ายบ่ปอ ได้ดิบได้ดีตวยนะ แต่ถ้าป้อแม่หันลูก โอ้ ไปทำผิด ไปนั่นไปนี่ บ่ดิบบ่ดี บ่โมน คนนั้นปิ๊นจะอั้น คนนี้ปิ๊นจะอี้ ลูกเฮาไปตี๋ ไปตบ ไปต่อย ไปลัก ไปเล็ก ไปนั่นไปนี่เปิ้น โอ้โห อินดูป้อ อินดูแม่ น้ำต๋าตกนะ บาปกรรมนะ เนี่ย ตึงมื้อตึงวันตี้เฮาหันเนี่ย ญาติโยม ขับรถแวดแวดแว่นไปมาไปมาเนี่ย โอ้ แข่งกั๋น ไปแอ่ว ไปเล่น ไปโมน ตี๋กั๋น เมากั๋น มาก็ตี๋พ่อง ฆ่ากั๋นพ่อง ผิดหัวกั๋นพ่อง ลักออกบ้านพ่อง ไปคนนั้นคนนี้ โอ้ เยะบ่ดีสารพัด ผิดตึงศีลธรรม ผิดตึงกฎระเบียบครอบครัว ผิดใจ๋กับป้อกับแม่ ป๋ายบ่ปอ ผิดกฎบ้านกฎเมืองแหม ปุดโธ่ ลูกคนใดทำกรรมไว้แก่พ่อแม่ สุดเลวแท้ชั่วช้าสิ้นราศี ลูกด่าพ่อตีแม่ลูกกาลี ลูกไม่ดีเสเพลเนรคุณ ญาติโยม ฟังแล้วปิ๊นจะใดพ่อง ตรงก่อ ป้อแม่ คนตี้ปิ๊นป้อปิ๊นแม่เนี่ย ต้องก๋านหันลูกได้ดี มีความรู้ความสามารถ มากไปกว่านั้น ต้องก๋านเพียงอย่างเดียวคือลูกฉันเป็นคนดี ต้านตังหลาย เวลาหันข่าวอะ ละอ่อนป้อจายก็ดี ละอ่อนแม่ญิงก็ดี ทำบ่ดีไว้ แต่เวลาป้อแม่มาขึ้นโฮงขึ้นศาลน่ะ ลูกฉันเป็นคนดี ลูกฉันไม่เคยไปมีเรื่องกับใคร คำแรกคือลูกฉันเป็นคนดี เห็นไหม ป้อแม่ต้องก๋านหื้อลูกเป็นคนดี และเข้าใจ๋ว่าลูกเป็นคนดี บางทีก็บ่ใจ้ฮู้ว่าพฤติกรรมลูกปิ๊นจะใด พูดคำแรกออกมาก่อน ลูกฉันเป็นคนดีนะ เพราะในสายตาพ่อแม่ ลูกดีตลอดเวลา ถึงใผจะว่าบ่ดีใส่ลูก ป้อแม่ก็ปกป้อง ป้อแม่นี่ทำหน้าตี้หลายอย่าง มีหยังพ่อง ญาติโยมฟังเน่อ เป๋นหมอ เป๋นพยาบาล ดูแลเวลาเฮาป่วย เฮาเมื่อย เฮาเจ็บ เฮาเป๋น เฮาเย็น เฮาฮ้อน โอ้ บ่โมนก๋าย บ่โมนโต บ่โมนโห บ่โมนเข่าเนี่ย เป๋นหั้นเป๋นนี่ ป้อแม่ซื้อยุกซื้อยา แล้วก็เป๋นหมอตี้ดีตี้สุดเลยนะ พอลูกบ่สบาย ป้อแม่มาทำข้าวต้ม เอายาหื้อกิ๋น ปาไปโฮงยา ปาไปหั้น หายแซ็บบ่าญาติโยม ป้อแม่มาเป่าขมอมหื้อนะ แต่ก่อนนี่นะ เวลาโตน้อยเนี่ย จ๋ำความได้ก่อ เฮาตาวเนี่ย โอ๊ย ขลบบบบเนี่ย เออ ไห้แง่แง่แง่ ป้อแม่เป่าพัว พัว พัว หายแล้ว หายแล้ว จะไปไห้เน่อ นี่ ขนาดยุงขบอะ ป้อแม่ก็ตบ โอ้ สะกำเป๋นตุ่ม คัน ลูกโตน้อยก็เกาพ่องไห้ไปตวย ป้อแม่ก็เป่าพัว พัว พัว หายแล้ว หายแล้ว ละอ่อนยิ้ม ลูกยิ้มขึ้นมา ทั้งๆ ตี้มันบ่หายนะ แต่เพราะอะไร เพราะเป๋นหมอมีคุณวิเศษ นี่คือ ท่านเป๋นพระพรหม เป๋นพระอินทร์ เป๋นเทวดา ทำได้หมด เป๋นพ่อครัวแม่ครัว เป๋นกุ๊กในครัว เกาหลีเปิ้นฮ้องซังกุง ห้องเครื่องนี่ ทำอาหาร ลูกใค่กิ๋นอันนั้น ใค่กิ๋นอันนี้ ฮู้ตวยนาว่าลูกมักอันนั้นมักอันนี้ โอ้ ลูกกูชอบกิ๋นตำส้ม ชอบกิ๋นจ้อผักกาด กิ๋นแกงผักละ ยำหน่อ ยำเต่า ใค่กิ๋นแกงเห็ด ยำเห็ด น้ำพริกเห็ด ต้มเห็ด แกงผักละ ต้มจิ๊นหมู ลาบซ่า ป้อฮู้แม่ฮู้หมด พอลูกใค่กิ๋น เอ่ยปากกำเดียวตะอั้นเนาะ อี่แม่เอ้ย ลูกใค่กิ๋นแกงอ่อมหมู ปอหล้าใค่กิ๋นลาบงัว จัดก๋านได้เลยทันที ดังนั้น ป้อแม่เป๋นกุ๊ก เป๋นป้อครัวแม่ครัว และอย่างตี้สาม เป๋นครู บ่ใจ้แค่สอนความฮู้อย่างเดียวนะ สอนหื้อเฮาฮู้จักบุญคุณ สอนหื้อเฮาฮู้จักกลัวอายชั่วกลัวบาป สอนหื้อเฮามีความอดทน สอนคุณธรรมหื้อเฮาอย่ายอมแพ้ อย่าท้อแท้ในชีวิต ต้องพยายาม ทุกสิ่งทุกอย่าง นี่เกิดจากป้อจากแม่เป๋นครูนะ แนะนำลูกไปในตางตี้ดี สอนว่าอันนี้มันบ่ถูก มันบ่ต้องจะไปทำนะ อันนี้มันบ่ดีจะไปใก้ เจ้าหมู่คนนี้มันบ่ดีจะไปข้องแวะเน่อ หื้อเตียวตางตี้ดี หมั่นไปวัดไปวา ไปหั้นไปนี่ อยู่โฮงเฮียนก็จะไปลึกไปฮ้าย สอนหั้นสอนนี่ เป๋นครูตวยนะ เป๋นธนาคาร นายธนาคาร ป้อแม่นี่กำบัญชีไว้ ลูกจะเอาเงินเต้าใดหื้อได้หมด ญาติโยม 10 บาท 20 บาท 100 บาท 1,000 บาท ลูกใค่ได้สตางค์ก้ารถเคิง จะเอาไปผ่อนก็อ้าว ป้อดาวน์หื้อ แม่ผ่อนหื้อ ดาวน์หื้อ ซื้อหื้อ ขับแว่นแว่นแว่นไป คนจ่ายสตางค์ถ่าอยู่ตี้บ้าน เถิงเวลาบิลมา ใบเสร็จมา ป้อแม่ไปจ่าย ป้อแม่ไปจ่าย ปิ๊กมา โอ้ หล้าอยากกิ๋นข้าว อยากกิ๋นก๋วยเตี๋ยวอะ ปะ ปากตางหัวบ้านปู้นน่ะ ขอตังค์สัก 10 สัก 20 ลอ จกหื้อ โอ้ หล้าใค่กิ๋นหมูกระทะ พูกวันเกิดเจ้าหมู่อะ มันนัดอะ เอาไปหอมมัน ซื้อเค้ก ซื้อหั้น ซื้อนี่ เอาไป โอ้ หล้าจะไปโฮงเฮียนอะ ไปแอ่ว ไปหั้นไปนี่ ทัศนศึกษา มีข้าว มีเงินกิ๋นข้าว เจ้าหมู่เปิ้นไปหั้นไปนี่ ใค่ได้ใค่มีก็เปิ้นเอาไป ใค่ได้โทรศัพท์อะ ยี่ห้อหยัง เอาไป ซื้อไปดาวน์ไปผ่อน เดี๋ยวนี้ ปู๊ดโธ่ ญาติโยม เป๋นนายธนาคาร ดังนั้นเปิ้นเถิงมีกลอนบอกว่า แม่ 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 คำนี้มีความหมาย มีพระคุณมากมายหลายสถาน แม่เป็นได้หลายสิ่งหลายประการ ฟังหื้อดีนะ เป็นธนาคาร เป็นพระพรหม เป็นร่มไทร เป๋นผู้ให้ก๋ำเนิดเกิดลูกรัก เป๋นผู้ให้ตี้พักพิงและอาศัย เป๋นผู้ให้ความการุณอุ่นกายใจ๋ เป๋นผู้ให้อะไรอะไรไม่รามือ โอ้ ญาติโยม นี่กำกลอนนี่บอกว่าป้อแม่เป๋นหื้อหมดทุกสิ่งทุกประก๋านนะ สากกระเบือยันเรือรบ ใผมีลูกเดี๋ยวจะฮู้ดีตี้สุดเลย นี่คือหน้าตี้ของป้อของแม่เนี่ย ญาติโยม เป๋นพ่อครัวแม่ครัว เป๋นคุณครู เป๋นนายธนาคาร เป๋นเพื่อนคู่คิดมิตรคู่บ้าน เวลาลูกอยู่บ้านง่อมเหงา โอ้ ป้อแม่ก็นั่งอู้ นั่งผ่อการ์ตูน นั่งผ่อทีวีเป๋นกู้ แต่ลูกมันลึกอะ มันใค่อยู่ใก้ป้อใก้แม่อะ ไปไก๋ๆ จะอยู่คนเดียว ไปไหนก็ไป อะ ไล่ป้อไล่แม่เหมือนสัตว์อะ ตี๋ป้อตี๋แม่ก็มีนะ ลูกหลานบางคนนี่นะ โอ้ ไม่อายชั่ว และไม่กลัวบาปด้วย อกตัญญูนะญาติโยม ในหลักพระพุทธศาสนาเนี่ยท่านบอกว่า ยกย่องบุตรอยู่สามระดับ ระดับที่หนึ่ง อนุชาตบุตร แปลว่าลูกกลางๆ พอประมาณพอสมควร อนุชาตบุตรเนี่ย หมายความว่าลูกบางคนนี่ก็ บางครั้งก็ดี บางครั้งก็บ่ดี บางครั้งก็กึ๊ดใจ๋ได้ก็กลับโต บางครั้งกึ๊ดใจ๋ได้แต่บ่กลับโต ฮ้ายจาใดก็ฮ้ายจาอั้นเนาะ ไปตวยเจ้าหมู่เจ้าฝูง ถ้าอนุชาตบุตรเนี่ย เผลอคิดหรือทำโตบ่ดี แต่กลับกลายเปลี่ยนแปลงปรับปรุงนิสัยตัวเอง ทำหื้อป้อแม่มีหน้ามีต๋า มีความสุข นี่คืออนุชาตบุตร พอประมาณพอสมควร ประก๋านที่สอง อวชาตบุตร อวชาตบุตรแปลว่าลูกชั้นต่ำ หมายถึงว่าลูกตี้อยู่ปื้นปู้นน่ะ ผุดขึ้นมาตึงบ่ได้ ด่าป้อด่าแม่ ตบตี๋ ดูถูกดูแควน จังป้อจังแม่ ทำหื้อป้อแม่อับอาย เสียชื่อ เสียวงศ์ตระกูล เสียนามสกุล ทำหื้อป้อแม่ โอ้ โดนเล่าหน้าจ๋าขวัญ อู้นี่หายกาดปู้นน่ะ เวลาลูกเนี่ย หรือว่าโตเฮาทำอะหยังไป เปิ้นก็จะถามอยู่ว่า โอ้ มันเป๋นลูกใผน่ะ อ๋อ ลูกอี่แก้ว ลูกอี่คำ ลูกปู่ทรัพย์ ลูกปู่ดำ ลูกปู่ไฟ ลูกปู่ขาว ลูกอี่แม่แดง ลูกคนนั้นคนนี้เนี่ย เปิ้นก็สืบไปเถิงป้อเถิงแม่นะ ดังนั้น ลูกอวชาตบุตรเนี่ยแปลว่า ลูกชั้นต่ำที่ทำให้พ่อแม่อับอายขายขี้หน้า เสื่อมเสียชื่อเสียง ลูกอยู่ในระดับอวชาตบุตรคือตกนรกหมกไหม้ บ่ได้ผุดบ่ได้เกิด โอ้ ญาติโยม อันตรายเนอะ ถ้าลูกหลานใผมีนิสัยจาอี้นี่ โอ้ เข้าใจ๋หื้อเขาเปลี่ยน หื้อเขาปรับพฤติกรรมนะ ญาติโยมนะ ถ้ามันสายเกินแก้ แย่แล้วเราจะแก้ไม่ทันนะโยม บุตรข้อที่สาม ระดับที่สามคือ อภิชาตบุตร อภิชาตบุตร เช่น เวลาเฮาฮ้องคนรวยๆ ในหนังเนี่ย อภิมหาเศรษฐี อภิมหาบุญ อภิวัฒนาการ อภิแปลว่าสูง ใหญ่ เยอะๆ มากๆ อภิชาตบุตร แปลว่าลูกชั้นสูง สามารถส่งเสริมทำหื้อป้อแม่ได้ดิบได้ดี มีความสุข มีจื้อมีเสียง ส่งเสริมวงศ์ตระกูล หื้อคนฮักคนชอบ หื้อป้อแม่มีหน้ามีต๋า บ่เป๋นตี้อับอายขายขี้หน้า บ่เสน้ำหูน้ำต๋า นี่คืออภิชาตบุตร ลองเปรียบเทียบดูซิว่า โยม ลูกของเฮาเนี่ยอยู่ในระดับไหน อ้าว ทวนนะ ระดับตี้นึ่ง อนุชาตบุตร แปลว่าลูกอยู่ก๋างๆ ฮ้ายพ่อง ดีพ่อง บ่ฮ้ายจ๋นเกินไป บ่ดีจ๋นเกินไป นี่คืออนุชาตบุตร สอง อวชาตบุตร แปลว่าลูกชั้นต่ำ ทำบ่ดีกับป้อกับแม่นานาสารพัด บ่จบบ่สิ้น ทำหื้อเสื่อมเสียวงศ์ตระกูล ป้อแม่เสน้ำหูน้ำต๋า หนักอกตกใจ๋กับลูกกับหลาน นี่คืออวชาตบุตร ลูกไม่ดี ลูกชั้นต่ำ แก้ไขปรับปรุงตั๋วเก่าไปในตางตี้ดีบ่ได้แล้ว ระดับตี้สาม อภิชาตบุตร อภิชาตบุตร ลูกชั้นสูง ทำหื้อป้อแม่มีความสุข ทำหื้อป้อแม่มีหน้ามีต๋า บ่อับอายขายขี้หน้าใผ ป้อแม่หันหน้าคนนั้นคนนี้ก็อวดได้ติ๋มใจ๋ติ๋มตี้เลย ติ๋มปากว่าอันเนี้ยลูกฉัน ทำนั้นทำนี้ มีจื้อมีเสียง ทำคุณงามความดีหื้อคนนั้นคนนี้ หื้อวัด หื้ออาราม หื้อโฮงเฮียน หื้อบ้าน หื้อสังคม จ้วยป้อจ้วยแม่บ่หื้อตุ๊กข์ยากลำบากใจ๋ เนี่ยคืออภิชาตบุตร ดังนั้นลองเช็คดูสิ ลูกเราหลานเรา ตี้อยู่ตี้บ้านตึงวันเนี้ย นอนตี้บ้านกับเฮาตึงวันตึงวันเนี่ย ลองผ่อฮูปผ่อหน้ามันลอ มันอยู่ระดับไหนน่ะ ตี้ตุ๊ปี้เคสะปุงน้อยป่าซางละปูนบอกเนี่ย ญาติโยม กึ๊ดผ่อเน่อ ทีนี้ญาติโยมสาธุชนตังหลาย สมเด็จพระสัมมาสัมพุทธเจ้าพระองค์ได้อุปมาไว้ว่า ถ้าลูกจะวางป้อวางแม่ไว้บนบ่าเนี่ย บ่าซ้ายกับบ่าขวาเนี่ย แล้วก็จะประคองกำเปิ้นอยู่ตลอดชีวิตตลอดเวลา ปายบ่ปอป้อนข้าวป้อนน้ำ เจ็ดอุจจาระปัสสาวะบนนี้ตลอดชีวิตเนี่ย เปิ้นบอกว่าบ่ปอว่ะ ไม่เพียงพอนะ แล้วก็ยังอุปมาต่อไปว่า ถ้าเฮาจะเขียนจะขีดพระคุณของป้อของแม่ติ๋มท้องฟ้าเนี่ย มันต้องเอาติ๋มท้องฟ้าแหละ เอาฝ้าเพดานบ้านเฮาเนี่ย หลังคาเนี่ย เอาลอขึ้นไปเขียนพระคุณป้อพระคุณแม่ แล้วป้อแม่มีคุณงามความดีหยังพ่องเขียนจดติ๋มฝาผนังบ้าน มันตึงปอนะ มันปอนะ ยอดเขาพระสุเมรุก็ตึงปอ เอามาแตนปากกา เอาน้ำในมหาสมุทรมาแตนหมึกเนี่ย เขียนลงไปอย่างใดก็ตึงปอ ติ๋มท้องติ๋มฟ้า ปออยู่ดี ญาติโยม ดังนั้นนี่คือคุณลักษณะอันดีอันงามของป้อของแม่ ทีนี้ถามว่าป้อแม่เนี่ยเป๋นอะหยังหื้อลูกได้หันพ่อง นึ่ง เป๋นต้นแบบทางกาย ก็คือความประพฤติ ป้อแม่แสดงออกพฤติกรรมอย่างไรหื้อลูกได้หัน First impression ลูกมันหันพฤติกรรมแรกๆ ของป้อของแม่อันนั้นนะ ก็จะจดจะจ๋ำ นับตั้งแต่นั้นเป๋นต้นมา ก็จะฮู้เลยว่า อ๋อ ป้อแม่ทำจาอั้นเน่อ แสดงออกจาอั้นเน่อ ตี๋กั๋น ด่ากั๋น กิ๋นเหล้า สูบบุหรี่ ไปแอ่วก๋างคืน ทำอะหยังลบๆ ทำอะหยังบ่ดีหื้อลูกหันเนี่ย มันก็จะจ๋ำ พอใหญ่มา ใหญ่มา อยู่โฮงเฮียน ไปตี๋เจ้าหมู่ ไปตี๋เปิ้นตี๋ฝูง ครูถามบอกว่า ก็พ่อแม่ผมทำให้ดูเป็นตัวอย่าง นี่ เสไปเถิงป้อเถิงแม่แหมนา ทำหื้อลูกเฮาหลานเฮา เป๋นคนบ่ดีในสายต๋าคนอื่นตวยนะ ดีนะ นี่คือเป๋นต้นแบบตางกาย ถ้าเฮาจะหื้อลูกเฮาทำโตจาใดหื้อเหมือนเฮา ก็ทำดีเข้าไว้สิ ประพฤติดีสิโยม ทำงาน หาเงินด้วยอาชีพสุจริตหื้อเขาได้หัน เขาได้ฮู้ เป๋นคนดี ปฏิบัติธรรม หรือไปวัดไปวา ประกอบอาชีพตี้สุจริต บ่ดื่มเหล้า บ่เมายา บ่ตบ บ่ตี๋ บ่ฆ่า บ่ฟัน บ่แก๋ง บ่ลักขโมย บ่ผิดใจ๋กั๋น บ่ผิดหกกั๋น แสดงออกตางกายในตางตี้ดี ลูกหลานของเฮาก็จะดีไปตวย จะทำต๋ามเฮานะโยมนะ อย่าลืมนะ พ่อแม่เป็นอย่างไร ลูกจะเป็นอย่างนั้น ต้านตังหลายอย่าไปลืมกำนี้นะ โห อันนี้เป๋นลูกใผ หน้าเหมือนป้อเหมือนแม่คนนี้แต๊ นี่ นิสัยเหมือนป้อมันนะกะ กำอู้กำจ๋ามันเหมือนแม่มันนั่นเนาะ ถอดปิ๊มเดียวกั๋นมาเนาะ นี่ญาติโยมอับอายขายขี้หน้านะ ทำหื้อคนอื่นมองลูกเฮาเป๋นอวชาตบุตรนะ ลูกชั้นต่ำ ลูกบ่ดีนะ โก๋ก้าญาติโยม ดังนั้นแสดงออกในทางไหน ลูกจะใช้ในทางนั้น อย่างตี้สอง เป๋นต้นแบบทางใจ๋ มีเมตต๋า อาทร อารี ไมตรี เอื้อเฟื้อเผื่อแผ่ ปลูกฝังด้านกิริยามารยาท กำอู้กำจ๋าเนี่ยสำคัญ ไปลามาไหว้ มีครับ มีข้า มีเจ้า มีหางเสง อ่อนน้อมถ่อมตน จะเป๋นคนอยู่เหนือคน ญาติโยม สภาพจิตใจ๋ของลูกมันแข็งกระเด้องกระด้าง ญาติโยมก็จะต้องก่อยๆ ฝึก ก่อยๆ สอนหื้อมันอ่อน อ่อนๆ ลง จะไปหื้อมันแข็ง ถ้ามันแข็งแล้วเนี่ย จะอยู่กับใผอยู่ตี้ไหน ใผก็บ่ฮักจะจังหัวนะ กิริยาอาการ กำอู้กำจ๋า ความคิด แสดงออกอย่างไร คิดอย่างไร พูดอย่างไร เวลาคนเปิ้นหัน คนเปิ้นมาได้ยิน เปิ้นจะจังหัวนะ โอ้ มันเป๋นลูกอี่คำเฮ้ย มันเป๋นลูกลุงขาวเฮ้ย อย่างอั้นแต๊ โอ้ หื้อแต่เฮนป้อเฮนแม่มันมาก้านี่ หันเหอะญาติโยม ได้นะ จะต้องอบรมบ่มนิสัยหื้อเขาได้ฮู้ แล้วก็หื้อเขาได้โก๋บาป แล้วหาบบุญ ทีนี้ญาติโยมสรุปว่าต้องแสดงออกทางก๋ายในทางตี้ดี มีมิตรไมตรีในทางจิตใจ๋ ลูกหลานทุกคนทุกท่าน ก็จะนำไปกระทำบำเพ็ญหื้อเป๋นไปในทางตี้ดี โยม สมญานามของบิดามารดา สมญานามของป้อของแม่เนี่ย ท่านได้กล่าวไว้ว่า เป๋นพระพรหมของลูก แล้วก็ไปบ่ปอ ป้อแม่ยังเป๋นเตวดาต๋นแรกของลูกในชีวิตลูกนะ ครูคนแรกของลูกตวย พระอรหันต์คนแรก พระองค์แรกของลูกด้วยซ้ำ เป๋นต้นไม้ต้นใหญ่ในชีวิตลูกตี้สามารถทำฮ่ม ทำใบหื้อฮ่มเงาลูกได้อบ ได้อุ่น ได้เย็น ได้ชุ่ม ได้ฉ่ำ ปกป้องกวัดแกว่งแกว่งไกวทุกสิ่งทุกประการ อันตรายจะเข้าใก้ลูกบ่ได้ ซึ่งอธิบายว่าป้อแม่เป๋นพระพรหมของลูกก็เพราะ ท่านมีพรหมวิหารสี่เนี่ย ญาติโยมได้ยิน พรหมวิหารสี่เนี่ย เมตตา กรุณา มุทิตา และอุเบกขา พรหมวิหารสี่นี่จะบ่อธิบายละ เพราะว่าได้ยินกั๋นมาแต่หม่ำใดละ ฟังเตสน์ฟังธรรมก็ได้ยินกั๋นมาประจ๋ำแล้วเนาะ ญาติโยมศรัทธาสาธุชนตังหลาย ป้อแม่เป๋นเตวดา เป๋นเทพของลูก ด้วยคุณธรรมสี่ประก๋าน อ้าว ใผเป๋นป้อเป๋นแม่หรือก่ำลังเป๋นป้อคนแม่คน ฟังไว้ เป๋นเทพของลูก หรือตี้ฮ้องว่าเป๋นวิสุทธิเทพของลูก ประกอบโดยคุณธรรมนำใจ๋สี่ประก๋านตวยกั๋น ข้อตี้นึ่ง ไม่ถือสาในความผิดของลูก เพราะต่อหื้อลูกจะผิดพลาดพลั้งเผลอไปล่วงเกินไปอย่างใดก็ต๋าม ป้อแม่เนี่ยหื้ออภัยเสมอ บ่เกยโขด บ่เกยเกลียดนะ นี่คือจิตใจ๋ของวิสุทธิเทพ เตวดาเนี่ย กำว่าเตวดาอยู่จั๊นสูงอะ ป้อแม่ก็เปรียบเป๋นเตวดาของลูกนะ หื้ออภัย บ่โขด บ่เกลียด บ่ด่า บ่แจ้งลูก นี่คือข้อตี้นึ่ง ต่อไปข้อตี้สอง ปรารถนาประโยชน์ให้แก่ลูกเสมอ เวลาได้อะหยังมาแล้วเนี่ย จะกึ๊ดเถิงลูกก่อนเสมอ โอ้ ลูกจะได้กิ๋น ลูกจะได้มีกะเปิ้น เอาหื้อลูกก่อนเนาะ แบ่งหื้อลูกเนาะ ป้อมันเนาะ โอ้ เวลาลูกมาหันแล้วก็จะได้ใจ๋ดีกะ มันมีอย่างเปิ้น มันใค่ได้ลาบูบู มันใค่ได้กระเป๋า มันใค่ได้มือถือ อันนี้บ่ได้ อันนี้บ่ได้ มันแปง ไปคำไปเขนะ ปรารถนาประโยชน์หื้อแก่ลูก ใค่หันลูกได้ดิบได้ดี พยายามส่งเสริมเชิดชู เลี้ยงดูลูกหื้อได้ดิบได้ดี เอาประโยชน์เนี่ยหื้อลูก เปื้อหวังว่าลูกจะมีหน้ามีต๋ามีดี โอ้ ป้อแม่จบ ป.1 ป.2 ป.3 ป.4 สูงสุดในจีวิตแล้ว แต่เป๋นครูตี้ดีตี้สุดในจีวิตลูกอะ เปิ้นบ่ใจ้จบปริญญาตรีโทเอกนะ จบ ป.4 เนี่ย แต่เปิ้นมีเคล็ดลับวิชาตี้สามารถปกป้อง สั่งสอนและอบรมบ่มเพาะหื้อลูกได้อยู่ในอ้อมอก หื้ออยู่ในอ้อมใจ๋ หื้ออยู่ใน ต่อไปข้อตี้สาม ทักขิเณยยบุคคล แปลว่าหยัง ญาติโยม เวลาสวดมนต์น่ะ ทักขิเณยโย อัญชลีกรณีโย เนี่ย ทักขิเณยยบุคคล ทักขิณีเนี่ย แปลว่าอะไร อ้าว ฟังนะ พ่อแม่เป๋นเนื้อนาบุญของโลก เป๋นเนื้อนาบุญของลูก เป๋นผู้ตี้ลูกควรทำบุญต่อตั๋วท่าน คือกตัญญู ดูแลเอาใจ๋ใส่ เพราะกตัญญูรู้คุณท่านสำคัญนัก นี้เป๋นหลักของคนดีมีครบถ้วน ตอบแทนท่านให้งามต๋ามสมควร คนดีล้วนใจ๋มั่นกตัญญู ป้อแม่เนี่ยเป๋นอาหุเนยบุคคล เป๋นผู้ตี้ควรแก่ก๋านฮับของคำนับ ญาติโยม อาหุเนยบุคคลนี่เป๋นข้อสุดท้าย ปาหุเนยโย ทักขิเณยโย อัญชลีกรณีโย อนุตตรังปุญญา ในบทสวดมนต์เนี่ย ตะกี้บอกว่าทักขิเณยยบุคคลเป๋นเนื้อนาบุญของลูก เนื้อนาบุญนี่ปกคลุมปกปักฮักษาลูกนี่ ปุดโธ่ สุดจีวิตเนี่ย จะตอบแตนได้ ไหว้ได้ตลอดจีวิต กราบตี๋นป้อตี๋นแม่ ญาติโยม ฟังไว้เน่อ ประโยคนี้ดีมากๆ ลูกหญิงลูกชายคนไหนที่เอาสิ่งที่สูงที่สุด คือหัว ลงไปก้มกราบหรือแตะสิ่งที่ต่ำที่สุดของพ่อแม่ นั่นคือเท้า ลูกคนนั้นไม่อด ไม่จน ไม่ต่ำกว่าคน ไม่จนกว่าใคร จะได้ดิบได้ดีในที่ทุกสถาน ในก๋านทุกเมื่อ อาหุเนยบุคคล แปลว่า เป็นผู้ที่ควรแก่การรับของตอบแทน ป้อแม่เนี่ย สูงตี้สุด ลูกก็มีจิตเมตต๋าหื้อ เอาข้าวหื้อ เอาน้ำหื้อ มากไปกว่านั้น ป้อแม่บ่ได้ต้องก๋านเงินทองสิ่งของนะ แต่มากไปกว่านั้นที่พ่อแม่ต้องการอยากได้รับคือ กำพูด กำอู้กำจ๋าดีๆ โอ้ เปิ้นมีความสุขแล้ว ป้อ วันนี้แก๋งหยัง หล้าใค่กิ๋นข้าวเนาะครับเนาะ อี่แม่ วันนี้หล้าจะไปโฮงเฮียนเน่อ สวัสดีครับ สวัสดีเจ้า บึดไปฮับหล้ากำเน่อ เออ บึดจะไปวันเกิดเจ้าหมู่เน่อ หล้าสัญญาเน่อ จะบ่ปิ๊กเดิกเกิน 2 ทุ่ม 3 ทุ่ม ปิ๊กมา โอ้ แม่จะไปกิ๋นก๋วยเตี๋ยวร้านหั้นร้านนี้ ไป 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 เดี๋ยวหล้าปาไป เดี๋ยวผมปาไป เดี๋ยวลูกปาไป โอ้ ป้อจะไปโฮงยา ไปคลินิกกา ไป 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 ซ้อนรถเคิง ซ้อนรถยนต์ ไป ไป เดี๋ยวปาไป โอ้ ใค่ได้เสื้อกา ใค่ได้สิ้น ใค่ได้เกิบกา โอ้ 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 เดี๋ยวเอาซื้อหื้อ โตมกี่ร้อยซื้อหื้อเปิ้นได้ ญาติโยม โอ้ ป้อมือถือหลุกา เออ เอาไป ปันสองปัน บ่าเดี่ยวปันละ ญาติโยม แม่ โอ้ ใค่ได้ฟันปลอมกา เออ ไป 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 ไปคลินิก ไปใส่เขี้ยว ไป โมนกา เมยกา ไป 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 หล้าไปส่งไปโฮงยา อี้ ญาติโยม นี่คือพ่อแม่เป็นอาหุเนยบุคคล สมควรจะได้รับสิ่งตอบแทน คือการเลี้ยงดู โยม โยม และโยม ทุกคนทุกท่านฟังทางนี้ให้ดีนะ กำว่ากตัญญูรู้คุณท่านสำคัญนักเนี่ย อาตมาภาพ ชี้จ๋ำแนกแยกแยะหื้อดังนี้ ความกตัญญูเนี่ยมันแปลว่า รู้ระลึก และนึกถึง เอ๊ะ แล้วก็ถามว่าจะนึกถึงอะหยังพ่องอะ ก็ตอบว่านึกถึงสี่ระดับ สี่ประการ ดังต่อไปนี้ ข้อที่หนึ่ง นึกถึงความรักความเมตตาที่ท่านเคยมี สอง นึกถึงคุณงามความดีที่ท่านเคยกระทำ สาม นึกถึงคุณธรรมที่ท่านเคยได้บำเพ็ญ และสี่ นึกถึงความร่มเย็นที่ท่านมอบให้แก่เราผู้เป็นลูก สี่ประการ หากว่ามีความระลึกและนึกถึงได้แบบนี้ ชี้ชัดว่าเป็นกตัญญูนะ หนึ่ง นึกถึงความรักและเมตตาที่ท่านเคยมี นึกถึงคุณงามความดีที่ท่านเคยกระทำ นึกถึงคุณธรรมที่ท่านได้บำเพ็ญ และนึกถึงความร่มเย็นที่ท่านคือพ่อแม่มอบให้แก่เรา ถ้านึกได้สี่อย่างนี้คือ เรียกว่าเป็นผู้มีความกตัญญูรู้คุณท่าน ญาติโยมศรัทธาสาธุชนตังหลาย สิ่งตี้ลูกจะทำได้เนี่ย มีเพียงสองอย่างเท่านั้นที่ตอบแทนได้ เอ๊ะ ทำไมน้อยจังเลยอะตุ๊ปี้ ก็ถ้าจะมากไปกว่านั้นเนี่ย มันก็เกินสองอย่างนี้แล้ว ญาติโยม มันกึ๊ดไหนผ่อไหนบ่ออกแล้ว บ่ได้แล้ว ลองกึ๊ดผ่อลอ หนึ่ง ประกาศคุณของท่าน สอง ตอบแทนคุณของท่าน เอ้า มันจะมีหยังไปมากกว่านี้ก่อ ลูกถ้าเฮาบ่ตอบแตนคุณป้อคุณแม่เนี่ย ไปตอบแตนคุณใผ แม่นก่อ ประกาศคุณของท่าน ประกาศคุณหมายความว่ายกย่องสรรเสริญ คุณงามความดีของป้อของแม่ตี้เปิ้นมีเนี่ย ภูมิใจ๋ว่าเนี่ยคือพ่อเราแม่ฉัน เปิ้นทำจาอี้หื้อมีวันนี้ได้เพราะสองท่านนี้ นี่ ญาติโยมสาธุชนทุกคนทุกท่าน วันนี้อาตมาภาพนำเรื่องของความกตัญญูเชิดชูบิดามารดา มาอู้มาจ๋าในวันแม่แห่งชาติพรุ่งนี้ เพราะวันพูกเนี่ยอาตมาภาพบ่ได้อู้ผ่านวิทยุ แต่จะอู้ในท่ามกลางสมาคม ในโครงการธรรมสัญจร อาตมาภาพรับบทเป็นพิธีกรประจำโครงการตลอดทั้งงาน ในฐานะเป็นประธาน อปต. และเป็นผู้จัดงานด้วย ดังนั้น ขอฝากกับผู้เป็นบิดามารดาหรือมีหน้าที่ และผู้ที่รู้ตัว รู้สถานะตัวเองว่าเป็นพ่อเป็นแม่ จะทำจาใดหื้อลูกหลานเฮาอยู่ถ้อยฟังกำ สอง ในทางกลับกั๋น ลูกหลานจะต้องยึดธรรมะคุณธรรมข้อเนี้ยสองอย่างหื้อได้ คือกตัญญูและกตเวที เพราะมันหมายความว่ากตัญญู รู้คุณ ฮู้คุณปอคุณแม่แล้ว มีพระคุณมากมายมหาศาลต่อเฮา ประก๋านต่อมา เวลาเฮาฮู้คุณแล้ว ญาติโยม กตเวที ก็คือการตอบแทน กตเวทีคือการตอบแทนนะ กตเวทีคือการตอบแทน รู้คุณแล้วตอบแทน รู้ว่า อ๋อ ปอแม่มีพระคุณกับเฮาแบบนี้ ตอบแทนท่านให้งามตามสมควร คนดีล้วนใจมั่นกตัญญู ดังนั้น นี่คืออานิสงส์ของการกตัญญู จะทำให้เฮาอยู่ดีมีสุข เจริญในที่ทุกสถานในการทุกเมื่อ เวลาเฮาประพฤติตนตี้ดี ปอแม่ก็มีความสุข เวลาเฮาเป๋นคนตี้ดี ปอแม่ก็มีรอยยิ้มพิมพ์ใจ๋ตลอดเวลา เพราะบางครั้งบางทีปอแม่เปิ้นอาจจะปากแข็ง ไม่กล้าบอกรักลูกโดยตรง แต่เปิ้นแสดงออกหื้อเฮาหัน การกระทำสำคัญที่สุด ญาติโยม เปิ้นอาจจะ โอ้ ลูกเอ้ย วันนี้ฮักเน่อ ลูกเอ้ย ปอฮักเน่อ แม่ฮักเน่อ โดยเฉพาะคนเป๋นพ่อเนี่ย อาย บอกฮักบ่บอก แต่กระทำให้เห็นว่าเนี้ย รักนะ รักนะ จุ๊บจุ๊บ นี่ เอาละ เอาละ ตึงหมดตึงมวลประมวลรวมกั๋นว่านี่คือพระคุณของพ่อของแม่ และนี่คือหน้าที่ของผู้เป็นลูก ดังอาตมาภาพได้พรรณนามา หื้อญาติโยมได้ฟังกั๋นต๋ามลำดับ ต๋อนนี้ไปญาติโยมศรัทธาสาธุชนทุกคนทุกท่าน ต้านเจ้าตังหลาย ตึงญิงตึงจาย ตึงหนุ่มและน้อย ผู้เรียงร้อยเข้ามานั่งสดับรับธรรมรสบทเตสนาในรายการวาทะธรรมกำยอง ประคองโดยอาตมาภาพวัดสะปุงน้อย ป่าซางลำพูน ไปลืมเน่อ ไปลืมเน่อ พรุ่งนี้มากั๋นตี้นี่นะ 12 นาฬิกา 30 นาที เต็งป๋าย เต็งกึ่งบ่ายโมงก็ปากั๋นมาได้เน่อ ยินดีต้อนรับโครงการธรรมสัญจร บวรประสานใจ๋ วัดสะปุงน้อย เปิดต้อนฮับญาติโยมมาเน่อ มาเน่อ ญาติโยมเน่อ มาเป๋นปี้เป๋นน้อง เป๋นครอบครัว มาปรองดองซึ่งกั๋นและกั๋น นะโยมนะ เริ่มตั้งแต่เวลา 12 นาฬิกา 30 นาที ก็ลงทะเบียนบ่ายโมง 2 โมง 3 โมง 4 โมง ดังนี้เป๋นต้น และย้ำแหมกำเน่อ ต้านตังหลาย ใครตี้อยากจะร่วมกิ๋นร่วมตาน อยากจะประสานคุณความดีสร้างบารมีในวันแม่พรุ่งนี้ คนละ 20 บาท คนละ 20 บาท จวนปอจวนแม่มาทำบุญเน่อ น้ำดื่ม น้ำหวาน ชากาแฟ เล้งผู้มาร่วมงานถวายพระสงฆ์ 200-300 แก้ว เปิดบุญแก้วละ 20 บาท 20 บาท อ้าว เปิดสายหน้าไมค์ต๋อนนี้เน่อ ญาติโยมโทรมาอู้มาจ๋าตักตายเน่อ ฟังตางคลื่น 104.50 ก็โทรมา ฟังตางหน้าเฟซบุ๊กไลฟ์ก็โทรมา เบอร์โทรดังนี้ เบอร์เดิมนะ 064 035 5258 064 035 5258 064 035 5258 อ้าว อันนี้เป๋นเบอร์โทรหน้าไมค์ เบอร์อาตมาภาพเน่อ ท่านใดตี้ฟังวิทยุอยู่ ฟังในไลฟ์สดอยู่ก็สามารถโทรมาได้ โทรมาได้เลยเน่อ เปิดสายหน้าไมค์แล้วต๋อนนี้ เปิดสายหน้าไมค์แล้วต๋อนนี้ โทรมาเน่อ ป้อแม่สาธุชน พุทธบริษัทฟังแล้วปิ๊นจะได้พอง โอ้ เนื้อหาสาระ น้ำธรรมกำอู้ มันโมน มันกิ๋นใจ๋ หรือฟังบ่ฮู้เริง โอ้ม เข้าท่า ติตายกั๋นมาได้ ชื่นชมกั๋นมาได้เน่อ น้อมรับและพร้อมรับนำไปปรับปรุงเสมอนะ ญาติโยมผ่าน 104.50 วัดฝายหิน แล้วก็วัดพระบาทอุดม นี่ ต้านตังหลายตี้ฟังอยู่ ผ่ออยู่ ชมอยู่ ก็สามารถโทรมาได้เน่อ เอาละ สายแรก สายแรก ฮับสายเนาะ เจริญพร สาธุ ฟังอยู่ อันวัดพระบาทอุดม พระบาทอุดมเนาะ โอ้ โยมแม่ เจริญปอนเนาะ สบายดี สบายดีเจ้า อ้าว ฟังแล้วเป๋นจะใดพ่องแม่ ฟังแล้วมันเข้าอกเข้าใจ๋ดีเจ้า เข้าใจ๋ดีเนาะ เป๋นแม่นี่ตึงฮู้ละว่าเดี๋ยวนี้เฮาเป๋นแม่ แม่นี่สั่งสอนเฮาก็ บ่าเดี่ยวนี้เฮาก็เป๋นนี่วะ แม่นละ แม่นละ เพราะว่ามันเป๋นวัฏจักร แต่ก่อนนี่ป้อแม่สอนเฮา บ่าเดี่ยวเนี้ย เฮาได้ไปสอนคนเป๋นลูกของเฮาเนี่ย เฮาก็จ๋ำกำตี้เปิ้นสอนเฮา แล้วเฮาเป๋นคนดีได้อย่างใด ก็เอาสิ่งตี้เฮาได้มาเนี่ย ปิ๊กไปสอนต่อเป๋นอานิสงส์แม่ เจ้า แม่น น่าเป๋นก๋ำลังใจ๋เน่อโยมแม่ ท่านว่าเจ้า ท่านว่าแม่เฮาอย่างใด เฮาก็อย่างอั้นเดียวกั๋นโยม แม่น ตั้งใจ๋แม่ทำอย่างใดแม่ก็ทำอย่างอั้นเดียวกั๋น เจ้า อ๋อ ดีละ ดีละ อนุโมทนาแม่เน่อ ขอบุญกตัญญูปกปักฮักษาเนาะ สาธุ อ้าว ศรัทธาญาติโยมผ่านไปแล้วหนึ่งเสียงหนึ่งสาย ผ่านคลื่นวัดพระบาทอุดมเน่อ เอาละ ญาติโยมโทรศัพท์มาอู้จ๋ากั๋นได้ 064 035 5258 064 035 5258 อ้าว ฟังอยู่แถวไหน บ้านไหน คลื่นไหน ตำบล อำเภอ จังหวัดไหนก็ทักทายกั๋นมาได้ อู้จ๋ากั๋นได้ หรือปรึกษากั๋นได้ บ่เข้าใจ๋เรื่องนั้น อยากจะถาม ใค่หื้อมันฮู้ ใค่หื้อมันเคลียร์ โอ้ กึ๊ดดะ กึ๊ดนัก นอนบ่หลับหลายวันแล้ว กิ๋นบ่ได้ นอนบ่หลับ กิ๋นข้าวบ่ลำ กิ๋นน้ำบ่ลุงอี้นะ สามารถโทรมาได้เน่อ ญาติโยมเน่อ ต๋อนนี้ 9 โมง 27 9 โมง 27 แหมบ่กี่นาทีก็จะได้จบรายก๋านแล้ว จะได้จบรายก๋านแล้วนะ ปะกั๋นใหม่ก็ปู้นเนาะ อาทิตย์หน้าปู้นเน่อ ญาติโยมเน่อ อาทิตย์หน้าปู้นนะ เจิญปี้น้องศรัทธาญาติโยมเน่อ อ้าว เจ้าโยมจูน สาธุ ฟังแล้วเป็นยังไงบ้าง ดีมากใช่ไหม สบายดีนะ นะ แล้วเป็นไงบ้าง ฝนตกไหมที่แม่ริมอะ ไม่ตกเลยใช่ไหม เหมือนกัน เหมือนกัน ดูแลสุขภาพนะ มีโอกาสเจอกัน เจริญพร เจริญพร ฮัลโหล ปิดวิทยุแล้วก็ฟังในมือถือ ศรัทธาตี้โทรมาใต้เบอร์ 8813 ปิดวิทยุก่อน เบาเสียงลงก่อน แล้วก็ฟังในมือถือเนาะ อันมันจะฟังบ่ฮู้เรื่อง มันจะสะท้อนเนาะ ใต้ 8813 ตี้โทรมาตะกี้นะ อ้าว 064-035-5258 เบอร์เก่าเบอร์เดิมเน้อ ญาติโยมเน้อ 10 โมงก็จะบ๊ายบายแล้วนะ 10 โมงจะบ๊ายบายแล้ว วันนี้ก็จะเตรียมงานละ มอบหมายภาระหน้าตี้ตุ๊เจ้าพระเณรตี้ในวัดก็ถกหญ้า ทำความสะอาดศาลาเบื้องต้นไปก่อน ก็เดี๋ยวเรียบร้อยจัดรายการ บ๊ายบาย see you again ปิดเรียบร้อยก็ปู๊นจะขึ้นไปดูดฝุ่น ไปจัดโต๊ะจัดตั่ง ไปจ้วยกั๋น ผ่อหั้นผ่อนี่เนาะ เอาละ เจริญพร สาธุ อันนี้โยมแม่ฟังจากตังใด บ้านหยังเอ่ย บ้านห้วยงูเนาะ อ๋อ แล้วฟังแล้วเป๋นจาใดพ่องวันเนี้ย ขึ้นพระบาทอุดมเนาะ เนาะ ชัดแจ๋วเนาะ เออ บุญฮักษาเน้อ เจริญพร สาธุ สาธุ แม่นแล้ว มันฟังแล้ว มันใหญ่ไปแต้วๆ แล้ว มันลึก เออ เออ อ้าว อนุโมทนาเน้อ ฮะ ก่อยๆ สอนเข้าไปเนาะ ก่อยๆ ปู ก่อยๆ ฝังเข้าไปเน้อ เจริญปอน เจริญพร นมัสการเจ้า อ๋อ ตะกี้นี่อันมีเสียงสะท้อนเนาะ เออ อ้าว อันนี้ฟังจากคลื่นไหน พระบาทอุดม แม่แจ่มเนาะ โอ้ แม่แจ่มนี่น้ำดี ลมดี ฝนดีก็หาเนาะ เจ้า แล้วฟังแล้วเป๋นใดพ่อง เนาะ เออ อนุโมทนาเนาะ เนาะ เออ อ๋อ ยินดี ยินดี มีโอกาสก็อันตั๊กตายมาได้เน่อ สาธุ สาธุ มีโอกาสก็จะได้ไปอันหื้อตังเจ้าแม่แจ่มได้ฟังเสียงสำเนียงปากพ่องเนาะ เออ นะกะ แม่เอี้ยกะ เออ นั่นน่ะเนาะ แม่นละ แม่น เนาะ มีโอกาสก็คงจะมีวาสนาคงจะได้ไปเน่อ ได้ แม่แจ่มนี่บ้านอะหยังหา โยมแม่ บ้านสันหนอง อ๋อ จะบอกว่าน้าของอาตมาเนี่ยเป๋นครูอยู่โฮงเฮียนบ้านแม่นาจร ไก๋กั๋นเนาะ อ๋อ อันนี้หื้อจะอยู่ตะปุ้นเนาะ อั้นกา อ๋อ อ้าว อนุโมทนาเน่อ สาธุ บุญฮักษา สาธุ ขอเจริญพร ฮัลโหล โยมอู้ได้เลย ได้ยินแล้ว ฮัลโหล โยมไปฟังวิทยุลอ หื้อปิดวิทยุเนาะ แล้วก็ฟังมือถือเอาแล้ว อั้นมันจะสูนอะ สูนอัน มันจะบ่ได้ยิน บึดผักกาด บึดป้อก๊าผักกาดจะมาขาย บึดป้อก๊าหมูก็ขายจิ๊นหมู ป้อก๊าอันค่อนก่อม ป้อก๊าน้ำ ป้อก๊าเห็ด ป้อก๊าอัน ป้อก๊านี่ โอ้ย ต่างคนต่างอู้ก็สุนสันนุนนัน เ นั้นฟังฮู้เรื่องกั๋นเนาะ 0640355258 0640355258 เน่อ ญาติโยม เบอร์โทรหน้าไมค์ โทรมาอู้มาจ๋ากั๋นได้ หรือญาติโยมจะโทรมาไฮฮอมเนาะ จะกิ๋นจะตานโฮมกั๋นเตสน์ โฮมงานธรรมสัญจร ก้าน้ำก้าไฟ หรือจะจ่วย จะโฮมทำบุญตานน้ำหวาน น้ำกิ๋น น้ำฉัน ชานมไข่มุกแก้วละ 20 บาท ก็ยินดีเน่อ โอนสตางค์มาโฮมทำบุญ กาอยู่แม่แจ่ม กาอยู่ตังใด กาดอยสะเก็ด มันไก๋ กาบ่ได้มาก็ยินดีต้อนฮับเน่อ หรือญาติโยมใค่มาเน่อ ก็ปากั๋นมาได้เน่อ วัดสะปุงน้อย ตำบลม่วงน้อย อำเภอป่าซาง จังหวัดละปูนนะโยมนะ ต่างจังหวัดเฮาก็ยังไปกั๋นแล้ว อันนี้ โอ้ ป่าซางนี่บ่ดายแน่ ละปูนนี่บ่ดายนี่ มาป่าซางก็แวะไปไหว้พระบาทตากผ้าลอ วัดพระบาทตากผ้าแน่ ครูบาเจ้าพรหมา พรหมจักโกนะ พระสุพรหมญาณเถระ ขึ้นไปบุญปู้นลอ ไป ปอไปแอ่วตังตรงหัวจ๊างตังลี้เนี่ย โอ้ สามครูบา ครูบาศรีวิชัย ครูบาขาวปี๋ ครูบาชัยวงศาเนี่ย ญาติโยมเจิญเน่อ อ้าว เจริญพรแม่ปราณี เจ้า ฟังอยู่เจ้า แม่ปราณี สาธุ ฟังอยู่นะ ฟังแล้วเป๋นไงพ่องวันนี้แม่ปราณี ฟังแล้วเข้าใจ๋ดีเจ้า ม่วนดีเนาะ ม่วนก่อ เจ้า ม่วนเจ้า อนุโมทนาตี้ฟัง บ่ได้ไปธรรมสัญจรนะเจ้า แล้วเป๋นหยัง ส่งใจ๋มาก็ดีใจ๋ละ เจ้า เขาฮอมไปแล้วเหรอ หน้ากา หน้ากา เอาส่งใจ๋ส่งนี้มาก็ดีใจ๋ละ โยมแม่ตี้บ่ละบ่ลืมกั๋นเน่อ วันหลังพาไปซื้ออันซาลาเปาตี้ ตี้ไหน ตี้หน้าวัดบางกอกแถวๆ นั้นน่ะ อ๋อ ลำกา มีอันเจ้าอ่ะ อร่อยมาก อ๋อ อ่ะ ก็จะรอฉันเน่อ เจ้า อร่อยมาก ได้เลย ได้เลย ถ้ามาก็เอิ้นมาเนาะ แม่ปราณี เจ้า แต่วันแม่นี่บ่ว่าง แม่ลูก อ๋อ บ่เป๋นหยัง บ่เป๋นหยัง ก็หน้ากาทำ ไทยดีละ ทำกิจกรรมสานสัมพันธ์กับครอบครัว กับลูก กับหลานเนาะ เจ้า อ้าว ได้ ได้ ขอหื้อบุญฮักษา แจ้งละ แม่นละ ยินดีเน่อ เจริญปอนเน่อ ญาติโยมสาธุชนตังหลาย ซึ่งในวันแม่แห่งชาติเนี่ย มันเป๋นก๋านสานสัมพันธ์ในครอบครัว บ่ใจ้เฉพาะแม่อย่างเดียวนะ คุณพ่อก็ด้วย ปากั๋นไปทำบุญเนี่ย อย่างเงี้ย อย่างครอบครัวแม่ปราณีเนี่ย โอ้ ลูกจะปาไปทำบุญ ไปแอ่ว ไปกิ๋นข้าวเนี่ย เพราะในแต่ละวันเนี่ย ลูกหลานเฮา หรือแม้กระทั่งตั๋วเฮาเองเนี่ย ก็เมาก๋าทำงานน่ะ ต่างคนต่างมีภาระหน้าตี้อะ บ่ปอได้มาปะมาปบกั๋นน่ะ แต่ถือโอกาสในวันหยุดเนี่ย ถือโอกาสในวันสำคัญน่ะ คือวันแม่เนี่ย แสดงออก หื้อได้หันหน้าหันฮอยยิ้ม ไปทำบุญไปกิ๋นข้าวอยู่ตวยกั๋น จั่วโมง 2 จั่วโมง กึ่งวันวันค่ำก็ยังดี ยังแควน ดีเหลือมาก่อนญาติโยม ดีเหลือมา หื้อมันได้หันหน้ากั๋นนะ มันเป๋นก๋านกระชับความสัมพันธ์ละญาติโยม บ่หื้อมันเหินห่างซึ่งกั๋นและกั๋นเนี่ย บางคนปอแม่อยู่แหมตี้ ลูกไปเยียะก๋านทำงานอยู่แหมตี้ โอ้ ได้กะหันในไลน์ ในไลน์วิดีโอคอล วิดีโอคอล โน่ เน่อหนังปิ๊นโตปิ๊นตี๋น ปอบ่ได้หยุบได้กำหันกั๋นแล้วนะ โอ้ย น้ำต๋าตกกึ๊ดเติงหา สุมาอภัย ลูกบางคนไปอยู่ต่างประเทศต่างจังหวัด กำปิ๊กมานี่เปิ้นส่งมานะ แต่บ่ใจ้มาเป๋นคนดุ่มๆ นอนมาในร่อง โอ้ ต๋ายต่างประเทศ ต๋ายต่างจังหวัด ต่างบ้านต่างเมือง โอ้ บ่ได้อยู่กับปอกับแม่ โอ้ย เอ็นดู เอ็นดูล้ำ ดังนั้นญาติโยมอยู่ตวยกั๋นแต่ละวันแต่ละวันหื้อกึ๊ดเถิงกั๋นเน่อ ฮักกั๋นแป๋งกั๋น ฮักกั๋นแป๋งกั๋น เมตต๋าต่อกั๋น อภัยต่อกั๋น จะไปแจ้ง จะไปด่า จะไปว่าหื้อกั๋นมันบ่ดีนะ ญาติโยม ปอแม่เนี่ย เป๋นพระอรหันต์เนี่ย พระพรหมเป๋นเตวดา ถ้าด่า ถ้าแจ้งลูกเนี่ย ชีวิตลูกจะวิบัติ ชีวิตลูกจะมีความสุขความเจริญเด็ดขาดนะ ป ปากป้อปากแม่นี่เป๋นปากปิดนะญาติโยม มันปากปิดนะ จะไปแจ้งจะไปด่าเน่อ โอ้ ลูกบ่อยู่ถ้อยฟังกำ ขอหื้ออยู่บ่ดีบ่มีความสุข ขอหื้อบ่มีก๋านบ่มีงาน อยู่ตี้ไหนก็บ่ม่วน ตกอับย่ำแย่เน่อ อย่าไปว่านะ แจ้งๆ ด่าๆ เนี่ย ลูกหลานก็จะได้ฮับต๋ามกำนั้นนะ มันแต๊นะ ป้อแม่เฮ้ย เอ็นดูนะ ลูกเฮาหลานเฮานะ เสเปิ้นอยู่กับเฮาแล้ว โอ้ย ทรมานนะ ดังนั้นญาติโยมศรัทธาสาธุชนตังหลาย ผู้ขวนขวายซึ่งความกตัญญูเชิดชูบุพการี ฟังไว้เน่อ เป๋นลิขิตเตือนจิตเตือนใจ๋ ขบให้คิด ลิขิตให้จำนะ เอาละ ญาติโยมโทรมาได้เลย โทรมาได้เลย 0640355258 0640355258 โทรมาอู้มาจ๋ากั๋นได้เน่อ ปรึกษากั๋นได้ โทรมารายงานว่าฟังอยู่ตี้ไหน บ้านหยังหา ม่วนกา บ่ม่วนกา เข้าใจ๋อะ บ่เข้าใจ๋อะ ตุ๊ปี้จื้อหยัง ท่านจื้อหยัง อยู่วัดหยัง โอ้ พูกจะจัดงานนะ ธรรมสัญจรนะ วัดอยู่ตังใด เกิดรถตี้ไหน จะขึ้นรถลงเรือเฮอบินมาจะใด โทรมาได้เลย อาตมาภาพปู๊นเนาะ ก็มีรถมา จะขับรถไปฮับตั๋วเดียว พ้นแม่แจ่มก็ตึงจะไปนำเดี๋ยวนี้นะ ถ้าใผมานี่ โอ้ อยู่แม่แจ่ม บ่มีรถมาเนี่ย เฮาจะขับไปฮับเลยแหละ ตี 4 ออกวัดแล้ว อ้าว 0640355258 เบอร์หน้าไมค์เน่อ ญาติโยมเน่อ 20 นาทีต๋อนนี้ไปเนี่ย ญาติโยมมีหยังก็อู้จ๋ากั๋นได้ ญาติโยมก็มาปรึกษาหารือกั๋นได้ ปี้น้องศรัทธาญาติโยมตังหลาย อย่างตี้อาตมาภาพบอกไปเนี่ย อานิสงส์ของก๋านกตัญญูเนี่ยมันมีหลายหลากมากประก๋านนะ อานิสงส์มาก โอ้โห อู้บ่าเดี่ยวนี้ก็ตึงจบสิ้น แต่จะยกมาเพียงแค่ 12 ข้อเท่านั้น 12 ประก๋าน เพราะให้ตรงกับพระคุณของแม่ 12 ญาติโยม คุณป้อ 21 คุณแม่ 12 นี่ คุณป้อ 21 คุณแม่ 12 อานิสงส์ของก๋านดูแลเลี้ยงดูป้อแม่เนี่ย บำรุงบิดามารดา ข้อตี้ 1 จะทำหื้อเป๋นคนมีความอดทนอดกลั้น จะทำหื้อกลายเป๋นคนมีความอดทนอดกลั้น ข้อตี้ 2 จะทำหื้อกลายเป๋นคนมีสติปัญญาเฉลียวฉลาด ข้อตี้ 3 จะทำหื้อเป๋นคนมีเหตุมีผล ข้อตี้ 4 จะทำหื้อป๊นตุ๊กข์ป๊นภัย มีตุ๊กข์โศกโรคภัย ข้อตี้ 5 จะได้โจคได้ลาภมาง่ายๆ เพราะอานิสงส์ดูแลพ่อแม่ ใผตี้ได้ดิบได้ดี มีหั้นมีนี่เนี่ย ก็ย้อนเปิ้นดูแลป้อแม่นะก้า ดูแลป้อดูแลแม่ มันตึงบ่ใจ้ตกใจ้อับลอ ขึ้นวืดวืดวืดอะญาติโยม โอ้ เงินทองบ่ขาดมือนะ มีก๋านมีงานตี้ดีเนี่ย เพราะดูแลพ่อแม่อย่างดี ข้อตี้ 6 ทำหื้อแคล้วคลาดปลอดภัยจากอันตรายในยามคับขัน สมมุติว่าจะเกิดอุบัติเหตุเนี่ย จะโดนลูกหลงก็ดี สิ่งดีๆ เตวดาเปิ้นจะมาปกปักปกป้อง บ่หื้อเกิดบ่หื้อมีกับโตของเฮา เพราะเฮาดูแลป้อแม่ ข้อตี้ 7 จะทำหื้อเตวดา สิ่งศักดิ์สิทธิ์เปิ้นฮักษานะ ตวยฮักษาในตี้ทุกสถานในก๋านทุกเมื่อ อยู่ตี้ไหนเปิ้นก็จะฮักษานะญาติโยม มีปัญหาก็จะคลี่คลายโดยดี ข้อตี้ 8 ใผตี้เป๋นราชก๋าน มีหน้าต๋า มีหน้าตี้ก๋านงาน จะ มีคนยกย่องสรรเสริญ เจริญคุณ มีคนอวยพร มีคนอำนวยพร มีคนอู้ดีอู้ฮัก มีคนเข้าหาตลอดเวลา ข้อตี้เก้า ทำหื้อมีความเจริญรุ่งเรืองก้าวหน้า โชติช่วงชัชวาล และข้อตี้ 10 ถ้าเฮามีลูก บ่ว่าจะเป๋นลูกป้อจาย ลูกแม่ญิง เฮาดูแลป้อแม่ดีจาใด อานิสงส์ก็จะส่งผลหื้อลูกของเฮาเกิดมาดีแบบนั้น เฮาทำดีกับป้อกับแม่เฮาจาใด ลูกเฮาเวลาเกิดมาก็จะเป๋นจาอั้นน่ะ ฉันใดก็ฉันนั้น ข้อตี้ 11 ญาติโยม สำคัญตี้สุดก็คือจะทำหื้อจีวิตมีความสุขตลอดเวลา บ่มีความตุ๊กข์โศก บ่มีความเศร้า ข้อตี้ 12 จะทำหื้อเป๋นแบบอย่างอันดี แก่อนุชนคนรุ่นหลัง หรือลูกหลานเฮาเนี่ย อย่างตี้โยมปราณีเปิ้นโทรมา โยมแม่เปิ้นโทรมาตะเกียะ เปิ้นบอกว่าแม่เปิ้นสอนมาจาใด เปิ้นก็ทำต๋ามจาอั้น บ่าเดี่ยวนี้เปิ้นมีลูกอะ เปิ้นก็เอากำตี้แม่เปิ้นสอนเปิ้นหื้อเป๋นคนดีทำดีเนี่ย เอาไปสอนลูกเปิ้นต่อ ลูกก็เลยอยู่ในถ้อยฟังกำอะ โอ้ อานิสงส์นะ มากมายมหาศาล โยม แม่ของเฮาเนี่ย สูงตี้สุดเหนือเกล้ากระหม่อมจอมโหนะ ใผก็ตึงเต้าแล้ว ฮักป้อฮักแม่หลายๆ เน่อลูกเน่อหลานเน่อ ฟังไว้เน่อ ละเอกละอ่อนสูเขา ฮักป้อฮักแม่หลายๆ ขับรถได้ มีโทรศัพท์ใจ๊ กิ๋นข้าวกิ๋นหั้นกิ๋นนี่ เตียวได้ไปปิ๋น ย้อนใผอะ ก็ป้อแม่เฮาเนี่ยนี้ ก็ป้อแม่เฮาเอาไปละอยู่ก๋องขยะเอี้ย โอ้ ป้อแม่เอาไปละอยู่ป่าลำไยเอี้ย โอ้ ต๋ายอ่องไปละกำเดี๋ยวเนี้ย สูเขาบ่ได้มาเกิดมาเป๋นคนหรอ สูเขานี่บ่ได้ขับรถแว่นแว่นแว่นตึงมื้อตึงวันนี่นะ ลูกหลานฟังไว้เน่อ สูเขาบ่ได้หลิ้นโทรศัพท์นะ มีโอกาสได้หันหน้าแฟนตึงมื้อตึงวันนี่นะ มีปัญญา มีฉลาดเนี่ย ตึงมื้อตึงวันก็ย้อนใผ คุณพ่อคุณแม่ไง ญาติโยม ต๋อนเป๋นละอ่อนเนี่ยมันมีเพลงน่าฮักน่าฮักอยู่กำนึ่งอะ ใครหนอ อาตมาภาพชอบมากๆ เลย ฟังตลอด ใหญ่มาก็ฟังก็ชอบนะ ใครหนอรักเราเท่าชีวี คุณพ่อคุณแม่นั่นนะ ใครหนอ รักเราไม่มีเสื่อมคลาย คุณพ่อคุณแม่ นี่ ญาติโยม ดังนั้นแล้วทุกสิ่งทุกอย่างบังเกิดสิ่งดีได้ก็เพราะมีป้อมีแม่ตี้ดี มีป้อแม่ดีจะต้องดูแลเปิ้นหื้อดีตวย ดูแลเลี้ยงดูบูชาเขาด้วย จะไปดูแลอย่างเดียว จะต้องปู๋จาตวย โอ้ ญาติโยม มันมีกำหั้นกำนึ่งนะ เปิ้นบอกว่า คนเฮาเนี่ย จะใส่บาตรตุ๊เจ้าพระสงฆ์สามเณร 100 วัดก็ตาม ถ้าไม่ได้ให้ข้าวแก่พ่อแก่แม่แค่หนึ่งจาน บ่ต้องไปทำตี้ไหนแล้วญาติโยม บุญเนี่ยนะ บ่ต้องไปตักบาตรแล้ว ไปไหว้พระขอปอนสิ่งศักดิ์สิทธิ์เทพเจ้า ครูบาดังๆ วัดเด่นๆ 100 วัด 1,000 วัด ทำบุญเก้าวัดเก้าวา ตัดปัญหาชีวิตอี้นะ ปล่อยนกปล่อยปลาอี้นะ แต่ไม่ทำบุญกับพ่อแม่ บ่ดูแลป้อแม่เนี่ย ไม่เอื้อเฟื้อให้พ่อแม่ บ่ไหว้ป้อบ่ไหว้แม่ บ่กราบป้อบ่กราบแม่ โอ้ ญาติโยม 100 วัดก็มีประโยชน์ 100 ครูบาก็มีคุณค่า เทพเจ้าจะจี้นิ้วสั่ง จุดธูปเป๋น3,003 ล้านลิ่ม ถ้าบ่ไหว้ป้อบ่ไหว้แม่ มันบ่มีความหมาย ไม่มีความหมายเลย เออ บางคนไปไหว้ป้อแม่ของแฟนปู๊น หวัดดีครับ หวัดดีค่ะ โห ป้อแม่ตั๋วเก่าอยู่บ้าน บ่เกยไหว้กำเตื้อ บ่เกยซักผ้าหื้อสะเตื้อ บ่เกยซื้อข้าว ซื้อต๋ำส้ม ซื้อก๋วยเตี๋ยว แต่พอมีแฟนนี่ปู๊น โอ้ ป้อแม่แฟนใค่กิ๋นหยังซื้อหื้อหมด ใค่ได้หยังเอาใจ๋ ใค่ไปหั้นไปนี่ ซ้อนไปหมด ปาอาสาไปส่ง โอ้ ป้อใค่กิ๋นหยัง แม่ใค่กิ๋นหยัง ลูกเขยคนนี้ ลูกใป๊คนนี้จะไปซื้อมาหื้อเน่อ โอ้ เอาอกเอาใจ๋ เหลียวไปผ่อตังหลังนะ อ้อย ห้อย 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 ป้อแม่สูเขาลอ ป้อแม่ตั๋วเก่าลอ ย่ำผ่อมก้อยเปิ้น อันนั้นบ่ใจ้ป้อใจ้แม่สูเขานี่ โอ้ย ผางฮ้ายไปเน่อ อาน้อยสมัยบ่าเดี่ยวนะ วัยรุ่นสมัยบ่าเดี่ยวเนาะ ญาติโยมเนาะ เฮาบอกเฮาสอนก็หาว่า โอ้ ฮักแล้ว ฮู้แล้ว รำคาญแหมเหมาะ เดิดใส่แหมเหมาะ เอ็กใส่แหมเหมาะ โอ้ ลูกหลานบ่าเดี่ยวเนาะ ดังนั้นญาติโยม อู้ไปก็ยาวไปเนาะ เอาละ เอาละ มาท้ายรายการแล้วเน่อ ต๋อนนี้ไปญาติโยม อาตมาภาพจะได้อนุโมทนา จะได้ปั๋นปอนสรุป สิ่งตี้โจตนา สิ่งตี้อู้กั๋นมา ตั้งแต่8 โมงจ๋นเถิงบ่าเดี่ยวเนี้ยจะ10 โมงละ หื้อญาติโยมศรัทธาได้กึ๊ดได้กอยกั๋นผ่อว่า ป้อแม่เนี่ยสำคัญต่อชีวิตเฮาจาใด ใหญ่มาก็เพราะป้อแม่นะ มีปัญญาก็เพราะป้อแม่เน่อ มีกิ๋นมีใจ๊ก็เพราะป้อเพราะแม่เนี่ย ละอ่อนวัยรุ่นบางคนมีรถมีโทรศัพท์ ก็เพราะป้อเพราะแม่เนี่ย มีเสื้อมีเตี่ยว ก็ป้อแม่สูเขาเนี่ยซื้อหื้อ อายุ10 ปลายเนี่ยยังทำงานอะหยังยังบ่ได้เตื้อนา ต้องเฮียนหนังสือ ต้องอยู่ไปก่อนน่ะ แล้วเอาเงินเอาทองเนี่ยมาใจ๊ ก็ป้อแม่นั่นนี่หื้อ บ่ใจ้เออ เออ ดังนั้นญาติโยมศรัทธาสาธุชนตังหลาย เอากำตี้อาตมาภาพบอกเนี่ย อัดเสียงแล้วก็เปิดดังๆ หื้อเขาฟังกั๋นเนาะ มันถ้าเจอ มันเจอก็หื้อมันฮู้ไป เออ มีโอกาสก็เข้ามาเน่อ วัดสะปุงน้อยป่าซางนะ ญาติโยมนะ ยินดีต้อนรับทุกคนทุกท่าน ทุกเพศทุกวัย ทุกที่ ทุกสถาน ทุกบ้าน ทุกเรือนนะ ท่านตังหลาย ผ่านไปผ่านมา มาแว่ได้เน่อ โดยเฉพาะวันพรุ่งนี้นะ ท่านตังหลาย วันพูกใผจะมาร่วมกิ๋นร่วมตาน ร่วมฟังน้ำฟังธรรม ก็ปากั๋นมาเน่อ ท่านพระครูอภิวัตร วัดทุ่งขี้เสือนะ วัดทุ่งขี้เสือ นักเทศน์ฝีปากเอก จะได้มาเตสนาธรรม มาสูตรมนต์ตวยกั๋น มาอู้มาจ๋ากั๋น มากิ๋นโฮงทานก็ดี มากิ๋นโฮงทานตวยกั๋นก็ดีนะ ญาติโยมนะ โอ้ ม่วนงันสันเล่าเน่อ เอาแล้ว เอาแล้ว ญาติโยมศรัทธาสาธุชนพุทธบริษัท หมู่เฮาเราเจ้าเราตันตังหลาย ผู้ขวนขวายมานั่งสดับรับธรรมรสบทเตสนาผ่านวิทยุ ผ่านเครื่องมือสื่อสารในช่วงของรายการวาทธรรมกำยอง และในหัวข้อความกตัญญูรู้คุณท่านสำคัญยิ่งนี่ เนื่องในวันแม่แห่งชาติพรุ่งนี้ ขอหื้อญาติโยมได้นำไปพินิจพิจารณา สิ่งสำคัญตี้สุดพรุ่งนี้ญาติโยม ขอหื้อใจ๊จีวิต ใจ๊เวลาอันมีค่า อยู่กับป้อกับแม่ อยู่กับครอบครัวผู้มีพระคุณ หื้อได้นักตี้สุด แคร์พ่อแคร์แม่ รักพ่อรักแม่ เหมือนกับรักเพื่อนๆ บ้าง เหมือนกับรักคนอื่นบ้าง ป้อแม่บ่หวังหยังสักอย่าง หวังเพียงแค่ให้ลูกกลับมาหาไส้บ้าง หวังเพียงแค่ให้ลูก ป๋นคนดีหื้อพ่องนะ โยม มีบทกลอนสอนใจ๋ฝากไว้ บอกว่ามะลิหอมน้อมวางข้างข้างตัก กรุ่นกลิ่นรักบริสุทธิ์ผุดผ่องใส แทนทุกคำทุกถ้อยร้อยจากใจ เป็นมาลัยกราบแม่พร้อมน้อมบูชา กี่พระคุณจากใครอื่นนับหมื่นแสน อาจทดแทนเปรยเปรียบเทียบคุณค่า แต่พระคุณหนึ่งหยดน้ำนมของมารดา ทั้งสามภพจบล่าหาเทียมทัน ลูกไม่อาจเอ่ยแสดงแถลงถ้อย หรือเรียงร้อยพจนามาเสกสรร เพื่อบรรยายพระคุณนี้ที่อนันต์ จึงตั้งมั่นกตัญญูตาตลอดไป หนึ่งคำรัก ลูกรักแม่แม้ข้าน้อย ต่างเพชรพลอยตีราคาค่าไม่ได้ แต่แม่จ๋ารักที่หนึ่งของหัวใจ มิใช่ใครลูกรักแม่แน่นิรันดร์ อย่าลืม อย่าลืมนะ บอกฮักแม่ตวยเน่อ กราบแม่ไหว้แม่ตวยเน่อ เอาละญาติโยม ศรัทธาสาธุชนตังหลาย อาตมาภาพอู้ไป อู้ไป บทกลอนตี้อู้ไปนี่ ท่องไป ท่องไป อู้ไป อู้ไป แต่ละกำ ทำหื้อนึกเถิงใบหน้าของโยมแม่ ตี้อยู่ตี้บ้านโฮ่ง ใบหน้าเปิ้นลอยแวบมา โอ้ย กัดอก น้ำต๋าจะตก เอาละ ญาติโยมสาธุชนตังหลาย อาตมาภาพจะถือโอกาสสรุปปั๋นปอนและปิดรายก๋านเน่อ ทุกคนทุกท่านจดเบอร์โทรอาตมาภาพไว้ มีหยังก็โทรศัพท์มาได้ตลอดเวลาเน่อ ปรึกษาได้ ปรึกษาได้ อู้จ๋ากั๋นได้ เบอร์นี้ 064 035 5258 064 035 5258 สุมาเน่อ คันคอ เขาฉีดยากั๋นเดี๋ยวละ เฮาเป๋นภูมิแพ้ญาติโยม เวลาอู้นักๆ ฮ้อนนักๆ หนาวนักๆ ฝุ่นนักๆ อี้นะ จะเป๋นเอี้ย 064 035 5258 นี่เป๋นเบอร์โทรของอาตมาภาพ พระครูสังฆกฤษ นิธิทัศน์ ฮ้องกั๋นว่าท่านเค ตุปีเค วัดสะปุงน้อยป่าซาง จังหวัดละปูน อนุโมทนาทุกคนทุกท่านเน่อ จโย จยะ วรดิษฐี ขอปั๋นปอนดีหื้อตันตั๋วหน้า ป้อแม่ปิดต๋าอ้าวอาหน้าป่าฝูง ตันศรัทธาญาติมิตร หื้อได้สุขสันต์เหมือนกั๋นทั่วทิศ บ่ว่าเผ่าผู้หญิงจาย ฟังธรรมไปแล้ว สุขใจ๋สุขก๋าย อยู่ดีสบาย หายโรคโศกเศร้า น้ำธรรมกำสอนพระปุทธเจ้า หื้อยึดถือเอาจะไปละ หื้อมีคนนับถือ ฤทธีเตจะ เจริญก้าวหน้ายาวนาน ป๊นจากความตุ๊กข์ สุขสามประก๋าน อายุยืนนานเหมือนกั๋นตั๋วหน้า อายุยืนนานเหมือนกั๋นตั๋วหน้า อายุมั่นขวัญยืน มีโจคมีชัย อยู่ดีมีสุข ทุกทิพาราตรีก๋าน บุญแห่งความกตัญญูป้อแม่ปกห่มฮักษาเน่อ จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พลัง เจริญปอน